ตาตนาดอนเนี่ยนัทเอางาอย่างาเสชาวคุณเนี่ยก็ซาเด็กเรตท่าองตัวอย่าคนเสเลกุณเนี่ยตะกุลาซันนี่ยเครนเนี่ยนัทเอาซาตงคุณเนี่ยเอบีลาซันนี่ยตาจานเนี่ยญาตุนมอมบีเนี่ยใจทูมิโอเนี่ยเป็นเสียได้เนี่ยเยโจเจวาธรรมดูดาปริยัติซาเตนได้ด้วยไหนโกเจียมยาวจิมปะอัตโตเจสุโรชินตองซอนธรรมดูดาเสียรพยาจีอุปนิทยาไดญญจาปยัตตะอัตติธรรมานุปัตตนาตติปทานเถินจันด้วย9เยเตยสกันอลุเปเวอสะซงญะไหนเตยณะลงจินตองจากงตโยคีตุโรสินอปองตุอาชุฏฐปวัฏฐะอัฏฐุฏฐะอังอลุเปเตยอณีเนฮ้อจั่อัตโตอศีอะไตตาจีณีบาเตยรอบาเตยรอเดเลดิเตยเดตนาโรโกมโหจาเตมนาจาเตกินเตยปัญชินผิดดอมูดออเสิงเตยะตองโลกะทุฏฐะตัพพิญญุเมสวาพยาโกชิโคจิญญูจายะอังอาลองโดยอกีตโรสินปองโตละอุฉิโมปิโดนะโมตัตตะ3เฉิงสุไลจานะโมตัตตะภะคะวะโตอระหะโตตัมมาตัมพุทธัตตะนะโมตัตตะภะคะวะโตอระหะโตตัมมาตัมพุทธัตตะอรหัตโต1500กิเลสยันตุโรมาเวกวาโรมุบาปิทาตองอรหัตโต1500กิเลสยันตุโรโกเลตัญญัมเมสิงตันเลยภิญเปเพเข้าตัดโรมุตัปปิทาตองอรหัตโตปฏิสาตมุปปัจฉายหัตโตมะปัจเลยาตันตระเสจีโกกามะขยิญญันปะสิ่งภิญยวยฉิงโมลิยะชูเพ็ดโดมุฑัพพะปิฏฐะตองอรหะตองสิกวยยายะไนเปมะกามุโกปิฏโดมะมุฑัพพะปิฏฐะตองอรหะตองภะมะนะลุ3บงตุโรหิปูโซทุโกขันอยู่โดมุไทปะปิฏฐะตองตัมมาตัมพุทธัตตะมะผ่องมะเปียนตะยันบุญญันภิญญีญะงาตันเตยมันโกเวปันปัญชาทินชาปัญปัญโกรไตติเมนโนมุฑัพพะปิฏฐะตองตัตตะภะคะวะโตเอตริยะธัมมายัตตะติริกามะปะยัตตามิบง6ลีเนปิสงจอจาทุชินโดเมญพะยาอาเมพะยาอายุงโกลงถုံล้วยจียงกอยอพะยาตะบิโดอิအမကံဘုရားအာယုံကိုလုံးထုံ၍ကြည်ယုံကိုယောတရားဟောတရားနာဖြစ်ကြတဲ့ဘုရားတပည့်တော်တို့ဤနမောကိုနှုံနှလုံးသုံးပါးပြောင်းပြော့မှန်ကိုလျှော၍ကတော့မြတ်နုကိုဝလီယောကရှိကုန်နိုင်ခြင်းသည်အတုနေညာမဆဲအမြဲမကွာမှန်စွာမသွေဖြစ်ပါစေသားမြတ်စွာဘုရားသုံးလောကထွဋ္ဌာတပ္ပညုမြတ်စွာဘုရားကိုရှိခိုးကြည်ညိုကြပြီးတဲ့နောက်အရှိအတိုင်းသာကြည်နေပါအလုဘေးတရားတော်ဟောကြနာကြရအောင်ဘုန်းကြီးတို့ဝိပဿနာရှုပွားအားထုတ်တဲ့ဆိုတာအရှိကိုအရှိအတိုင်းမြင်အောင်ကြည်တာတဲ့ဘယ်လိုကြည်တာရှိကိုရှိတဲ့အမြင်အောင်ကြည်တာပါဗျာဆိုလိုက်ကြရအောင်နော်ခန္ဓာအရှိญาณเนติญาณเนติชุจิวิปัตตนามิชุจิวิปัตตนามิขันธาอัชชิขันธาอัชชิญาณเนติญาณเนติชุจิวิปัตตนามิชุจิวิปัตตนามิวิปัตตนาอัธุฏเตဆိုတာขันธาอัชชิเตยาကိုญาณเนติပြီးတော့မြင်အောင်ကြည်တာအဲ့ဒါပါလေวิปัตตนาแกทีတော့မရှိတာကိုရှာကြည့်ရမှာလားရှိနေတာကိုကြည့်နေရမှာလားရှိနေတာကိုကြည့်ရမှာပါဗျာ
จีรอเลเบปกติเมลุงเนี่ยจีเนี่ยมาละญานเนี่ยจีอ่ะมาละอไตกันก็ไปโลมวยกระเดกปาลาเดเมลุงโกกันเมลุงโนขอเดเนาะเตียชูดอไอ้กรรมเญลงโกอนาเปปิเบเมลงเนจิญาณเมลงเนจีดอเลไม่ชีดาจีอามาล่ะชีดาจีอามาล่ะใช่ครับครับแกชีดาชีดาโกจีบาสรอกชีดากาบาเลลุเมเสียชีเดไอ้ชีดาหาบาเลสู้ยังอาลงสู้ไลอชีสูราอชีสูรายุคนันตาจิตตาเป็ดดาศีลีติจิตตาเป็ดดาศีลีติอชิโสราอชิโสราโยนันตาโยนันตาจิตตาเป็ดดาศีลีติจิตตาเป็ดดาศีลีติอชิโสราบาเนบาโยนันตาโยนเนนันบาเบ้เด้เนาะมั่นมาเด้บ่งอินโดดกะดกะมาเด้ดีตบาวะเล้โกติจินยังกะบาอุอสะโกอายุญุจิจะกะบาอุสะมาชีกะกันจองလူရဲ့လို့ဖြစ်ပေါ်လာတယ်အဲ့ဒီအချိန်မှာဘယ်တတဝါမှမရှိသေးခင်ဘသူဖြစ်လာတာလူဖြစ်လာတာအဲ့လူဖြစ်လာတော့ဘွားကနေဆိုအရင်ဆုံးစပြီးဖြစ်လာတဲ့ပုဂ္ဂိုလ်ယောက်ျားလို့ခေါ်မလားမိန်းမလို့ခေါ်မလားနာမည်ရှိလားမရှိပါဘူးယောက်ျားဆိုတာလည်းမရှိသေးဘူးเนาะမိန်းမဆိုတာလည်းမရှိသေးဘူးလူလို့လည်းမရှိသေးဘူးတတဝါတယောက်အနေနဲ့တော့လာဖြစ်လိုက်တာเนาะအဲ့မြေယောက်ျားဆိုတာလဲငကိုကရှိတာမဟုတ်မိန်းမဆိုတာလဲငကိုကရှိတာမဟုတ်ဘူးเนาะလူဆိုတာလဲငကိုကရှိတာမဟုတ်ဘူးဒီလိုခန္ဓာ၅ပါးလာပြီးတော့ဖြစ်လိုက်တာတနည်းပြောရင်အချင်းချုပ်ယုံနဲ့နံလာပြီးတော့ဖြစ်လိုက်တာအဲ့ဒါကိုပဲကာလတွေကြာလာတော့ဒီလိုပုံတရံဒီလိုအသွင်ပြင်းဆိုယောက်ျားလို့ခေါ်ဒီလိုပုံတရံဒီလိုအသွင်ပြင်းဆိုရင်မိမလို့ခေါ်ဆိုတော့ယောက်ျားမိမဆိုတာငကိုကရှိတာလားလူတွေခေါ်လို့ရှိတာလားလူတွေခေါ်လို့ရှိတာပါဗျာအဲ့ဒါကိုသမုတ်မှန်လို့ခေါ်တယ်ဘာမှန်တယ်လဲသမုတ်မှန်ပါဗျာလူတွေခေါ်ဟောသမုတ်ထားလို့ယောက်ျားဆိုတာရှိပါတယ်မိမဆိုတာရှိပါတယ်လို့အမှန်တရားအနေနဲ့လက်ခံထားတာနော်မှန်ပါဗျာတကယ်အဟုတ်အမှန်ဟုတ်ရဲ့လားဟုတ်ပါဗျာတကယ်အဟုတ်အမှန်ကယောက်ျားဆိုတာလည်းမရှိပါဘူးမိမဆိုတာလည်းမရှိဘူးလူဆိုတာလည်းမရှိဘူးတဲ့နော်တတဝတရားအနေနဲ့တဏိပြောင်းရယုံနာနှစ်ပါးလာပြီးဖြစ်တာအဲ့ဒီယုံနာနှစ်ပါးအပေါ်မှာပဲဒီပုံတရံဒီပုံတရံလို့ခွဲတာเนาะဆိုပါတော့အခုဒီဆောက်ထားတဲ့အဆောက်အဦကြီးဆိုဘာလို့ခေါ်ကြောင်းเนาะအိမ်ပုံစံနဲ့မှမတူတာအိမ်ကျတော့လည်းသူ့ပုံစံလေးနဲ့သူလှလှပပဆောက်ထားတော့ဘာဖြစ်အိမ်လို့ခေါ်ပြန်အောင်အဲ့ဒါဒီကြောင်းကလည်းဘာတရားရုပ်တရားအိမ်ကလည်းအဲ့ဒါကိုပဲပုံတရံကြည့်ပြီးလူတွေကခွဲခြားသတ်မှတ်ထားတာเนาะဒါမြင့်မူလတကယ်ကအဲ့ဒါတွေရှိလားဆိုတော့မရှိဘူးဗာနဲ့ဗာယုတ်နဲ့နံအဲ့ဒီစတင်ဖြစ်ပေါ်လာတဲ့ကဘာဦးကစတင်ဖြစ်ပေါ်လာလို့အမေမွေးလို့ဖြစ်တာမဟုတ်ဘူးเนาะမြမပြီကပေတော့ဥပပပရိသန်နေနေနဲ့ဘွားကနေဆိုလာဖြစ်တာအမေဆိုတာရှိမှမရှိသေးတာဘွားကနေဆိုလာပြီးတော့ဖြစ်ကြတာအဲ့လိုဖြစ်လိုက်တဲ့အချိန်မှာသူ့ကိုယ်သူလူလိုလည်းမပြောတတ်သေးဘူးယောက်ျားဆိုတာလည်းမတမုတ်ထားသေးဘူးမိန်းမဆိုတာလည်းမတမုတ်ထားသေးဘူးဆိုတော့ယောက်ျားဆိုတာလည်းအဲ့ထဲမှာမရှိဘူးမိန်းမဆိုတာလည်းမရှိဘူးလူဆိုတာလည်းမရှိဘူးဒါပြင်းနဲ့သူ့ရဲ့ခန္ဓာကိုယ်ကိုတကွဲခွဲကြည့်လိုက်တော့ဖောက်ပြန်ပြောင်းလဲတတ်တဲ့သဘောဗာတရားလဲရုပ်တရားသိတတ်တဲ့သဘောဒီနှစ်ခုတော့အဲ့ဒီတ attva မှာမရှိဘူးလက်ရှိလားရှိပါပါဘွားကနေလာဖြစ်လိုက်တဲ့လူသားတယောက်လူလို့လည်းမခေါ်သေးယောက်ျားလို့လည်းမခေါ်သေးမိန်းမလို့လည်းမခေါ်သေးတော့ယောက်ျားမိန်းမပုံကိုယ်တ attva ဆိုတာမရှိသေးဘူးနော်မရှိသေးဘူးအဲ့ဒီအချိန်မှာသူ့ခန္ဓာကိုကြည့်လိုက်တော့နေပူရင်ဘာဖြစ်လဲပူလာတယ်မိုးရွာရင်နှင်းချရင်အေးလာတယ်ဖောက်ပြန်ပြောင်းနေတဲ့သဘောမရှိဘူးလားရှိပါပါပူလာလိုက်အေးသွားလိုက်ဆိုတော့ပြောင်းနေတာပေါ့နော်အဲ့ဒီလိုပဲသူတို့လည်းအထိုင်ကြရင်ဘာဖြစ်လဲညောင်းတယ်ကြိုက်တယ်ထုံတယ်ကျင်းတယ်ဖောက်ပြန်ပြောင်းနေတာတွေမဖြစ်ဘူးလားရှိပါပါအဲ့ဒါကိုဘာလို့ခေါ်ရုပ်လို့ခေါ်လဲနော်အဲ့ဒီလိုဖြစ်နေတာတွေကိုသိနေတဲ့စိတ်ကလေးရောမရှိဘူးလားတကယ်ပြောတော့ဗာနဲ့ပါယုံနဲ့နံအဲ့ဒီယုံနံကိုပဲပုံတရံနေခွဲပြီးတော့ဒီပုံတရံယောက်ျားဒီပုံတရံမိန်းမလို့ဒီပုံတရံကိုလူဒီကုံတရံကိုတရိษံအမျိုးမျိုးလူတွေခေါ်ကြတာတဲ့ဒါကြောင့်မူလအရှိကဗာနဲ့ပါယုံနဲ့နံတဲ့နော်ဒါမြင့်တရားကအရှိတိုင်းသာကြည့်နေပါဆိုတော့ယောက်ျားမိန်းမကြည့်ရမှာလားယုံနဲ့နံကိုကြည့်ရမှာလားယုံနဲ့နံကကဘာဦးအစမူလတဲ့ကဗာဖြစ်
สีนี่ร่าเลยเนาะแต่ถ้าวันเราดูเรื่องตั้งหมดทั้งหมดเกี่ยวกับเรื่องเนี่ยนะแม่พอเปลี่ยนเปลี่ยนเรื่องตัวเนี่ยตีเรื่องตัวที่นักคู่ป้องสัตว์ทาร์เนาะเอร่ากูลูโลขอเรเอร่ากูเบ้คุยลูขอเรเอร่ากูเบ้นัวลูขอเรเอร่ากูเบ้นัลลูขอเรอมิวมิวเปลี่ยนวิดีโอขอเนี่ยเกี่ยวกับป้องเราพาเลยเรื่องเนี่ยนะแต่เจ้าสีแดงตาจีนีบาสุยยอยากจะไม่มาดีไล่จี้มาละเรื่องเนี่ยนังกูจี้มาแต่เจ้าสีสุดาเรื่องเนี่ยตาพิดาพิดาสิเลดีเดี๋ยวสีสุดาปานิบ้าเรื่องเนี่ยนั่นไอ้เรื่องนั่งกันเล่นเอาสองชั่วโมงพิดาเนี่ยพิดาเนาะแค่ดีดอเรื่องนั่นนับบาโก้พอยดูธรรมนุบัตนานี่เนี่ยชุดอธรรมสุดาเรื่องเนี่ยนั่นอันนู้สุดาทักขาทักขาเจนเจบัตนาสุดาจีนีดาต้องกูบอกเนาะเจ้าเนี่ยนั่งกูทักขาทักขาจีนีดาดีธรรมนุบัตนาก็เอราสุรจิตาเอาลูกเจ้าเนี่ยเจ้าเอเยนเปลี่ยวไหมเนาะก็เจ้าสุราพ่อเปลี่ยนเปลี่ยนเลยดัดเด็ดตาบ่อป้าตาบ่อได้เลยพ่อเปลี่ยนเปลี่ยนเลยดัดเด็ดตาบ่อเอราปัตยาเจ้าเดียาพ่อเปลี่ยนเปลี่ยนเลยเนี่ยสุราเปลือกหามโยกูเปลือกอะไรดีเด็กคู่บีน่าดีเด็กมีโอบีน่าเด็กมีโอน่าเด็กมีโอบีน่าเด็กมีโออามีโอมีโอพี่เนี่ยราโก้บาลูขอเลยพ่อเปลี่ยนเปลี่ยนเลยนะเนาะพ่อเปลี่ยนเนี่ยลูกเชื่อว่าตัวเนี่ยอะคุณสักกันลูกเนี่ยตัวเองเราบาลูเลยเปลี่ยนเลยดีเด็กมีโอบีเนี่ยน่าเด็กมีโอน่าเด็กมีโอบีเนี่ยน่าเด็กมีโออามีโอมีโอมาเปลี่ยนละเปลี่ยนละมีมีขนาดโก้แกมีลูกเนี่ยขนาดน่าเบื่อไปด้วยแกมีลูกเนี่ยเนี่ยจีไรเย่งาตุรบะยาวจ้าไม่มาบอกกูตัดตัวกูมีนากาแกมีลูกเอร่าเลโก้หน้าเบบีโดยามีลูกเนี่ยขันดาเด็กกูคุยเช่นใส่ใจจีไรดอกท้ายเนี่ยสาเย่แต่ยาชูดาลีเนี่ยพูดด้วยเบียวตอมันเนาะแกมูลากันมาทางงานนี่สาเบียวไหมที่ยกเดียวอันเดชูด้วยไรเดมีมีเย่หน้าดีว่ามาลีลีมาโตละโตละไอโตเนี่ยเด็ดบ่เลโก้โชว์ดูชูมันเนาะอารมณ์สุไลเวนเลโตมูแต่ดีบิวโยหูชูยามีโยหูชูยามีทวัลเลโตมุทวัลเลโตมุตะดีปิวตะดีปิวโยหูชูยามีโยหูชูยามีวินเลโตเดตะโพโกบาชูอะมาโยทวัลเลโตเดตะโพโกเลโยโยโลชูบาเดโยโลชูบาซอรอดิวินเลโตเดตะโพทวัลเลโตเดตะโพโกเบนนามาจี้อะมาเลซอยิงนาดีปะมาจี้บาเดเบเนียมาจี้นาดีพยาสุดาณข้างวันเลี้ยกูเปล่าเนาะชูด้วยเนี่ยเลี้ยชูเท่าเดียเลี้ยณข้างวันนั่นยังเลี้ยเด็กกูต้อนไต่โตบิดออกมาเวียนตัวเร่ต้อนไต่โตบิดออกมาถอดตัวเร่ไอ้เนาะณข้างกูจีไข่นามกูเลี้ยกูเนี่ยไล่บิดออกจีเนี่ยไข่นามกูเลี้ยเนี่ยณข้างวันที่ตัวเร่เนี่ยเลี้ยมาโตเร่เดบอต้อนเร่เดบอที่เร่เดบอไอ้ที่โตต้อนที่สุดเร่เดบอเลี้ยกูพาลูชูมาโยลูชูมาเนาะต้นได้ตบโตได้ตบที่ได้ตบนี่กูบ่รู้ชุมเลยยกรู้ชุบาได้เนาะตติกะเป็นนามาทานาทีวะนาทีวะมาทามาเนาะนาทีวะมาตติกะบีไอ้ตโตตบนี่กูยกรู้ชุบาได้แกที่โตนี่ได้ตบนี่กูยกรู้ชุดอกพุ่นโตดกะระกะมาดิณีเซนเนี่ยตี้นี่ได้อะตงนงนี่เนี่ยเปียงเปียงๆจี้ไล่ยินที่โตนี่ได้หายอกจ้าตะหยอกอะเถชุดอเลยโตนี่ได้ตบนี่กูยอกจ้าขอรู้ยะမင်းကလေးတယောက်တက်ရှူနေတော့လဲတိုးနေတဲ့သဘောလေးမင်းကလေးခေါ်လို့ရလားရပါဗျာဒါမင်းတိုးတဲ့သဘောဟာယောက်ျားလည်းမဟုတ်မိန်းမလည်းမဟုတ်ဒါမင်းဒီတိုးနေတဲ့သဘောလေးကငါလားဆိုရင်လဲဟုတ်ပါဗျာငါမဟုတ်တော့ငါမတပါသူတပါလားဆိုတော့လဲဟုတ်ပါဗျာငါလည်းမဟုတ်ဘူးသူတပါလည်းမဟုတ်ဘူးယောက်ျားလည်းမဟုတ်ဘူးမိန်းမလည်းမဟုတ်ဘူးဒါမင်းဘာလဲလို့မေးရင်ယုတ်တရားဘာဖြစ်လို့ယုတ်လဲဖောက်ပြန်ပြောင်းလဲတတ်လို့ယုတ်ကဲအဲ့ဒီနှာသီးဝလေးမှာတတိထားကြည့်ရင်ปฐมจีกาซะมิมิสိတ်ก็ไม่สินเจได้บุสိတ်มากิเลสตาอายุนี่ก็อัฏฐะทุ่มมวนแก่ดาสรอกโคตริฐาจิไปแม้สိတ်อายุไม่เหงิดได้ไม่จีลินได้แต่ด้วยโหตวาเป็นเนี่ยโตနေดาเลยเนี่ยสိတ်ก็เลยเหงิดไปจีลาไปสู้ยไอ้ต้อนเนี่ยตะบอเลยอ่ะดิโตเด้โลต้วยไล่ต้อนกันနေเด้โลต้วยไล่หล่นเด้โลต้วยไล่ตะคาตะเลถี่ตวาเด้โลต้วยไล่တခါတလေကျတော့ဒီနေရာလေးကအေးသွားလိုက်တခါတလေနွေးသွားလိုက်နဲ့တမျိုးတည်းဖြစ်တာလားအမျိုးမျိုးဖြစ်တာလားအမျိုးမျိုးဖြစ်တာကိုဘာလို့ခေါ်လဲရုပ်ပြောင်းလဲတယ်လို့ခေါ်တာနော်တမျိုးတည်းမဟုတ်ပဲအမျိုးမျိုးဖြစ်နေလို့ပြောင်းလဲတယ်အဲ့ဒါကိုစပါဠိလို့ပြောတော့ယောလို့ခေါ်တာဒါကြောင့်
นาดีว่ามาโตเนี่ยได้ตบลิดีปาเดียยกเดียตมิโอเรียนใหญ่นี่ลูกขอร่าละอเมียวมิโอเปียงลูกขอร่าละอเมียวมิโอเปียงลูกขอร่าเนาะแกด่านาดีว่าก็มูลากรรมฐานสาชูด่าตุนยาชูเนี่ยเอริกาสามเณรมิมิเอนาดีว่าเลยมาติดกับบิดอเวนเลยโตได้ทวันเลยโตได้เวนเลยโตได้ทวันเลยโตได้เวนเลยทีได้ทวันเลยทีได้มาโตได้ตบโตได้ตบทีได้ตบเอานักข่าวก็จีไข่นามบุเลโก้ไล่จีไข่นามบุตตบโตตบทีตบเอรีเนียมาเอตัวได้เด็ดตบหนุ่ยตัวได้เด็ดตบแต่ขาดเลยดีทีตัวได้เนียลีมานาดีวันตัววัยทิ้งจะมาจอดเด็ดตบแต่ขาดเลยนาดีวันตัววัยมานูญยันเต็มมือเด็ดตบเอรีลูอักเชยไหนมาดำโยเรตจะมาเทพเชดามบุเบอเมียวเมียวเบียงเลนนี่เด็ดดีตบอลีกูพาลูชัวมาโยโลชัวอะไรมูลากรรมฐานอาเจนจบเลยมาดานเนาะดีกันเลยสาดเดกเดบิโดชูเดชูยินชูยินกันเดบิโดโยกิโดสิกาเชชินยินดามันยินเดือดละชูยินชูยินเนี่ยไปยาวตัวมันเดือดเนาะปัตมาโรโตดาลีกูโยโยเนี่ยชูนี่เด็ดนับตัวสิกาเล็กเนี่ยไปยาวตัวมันเดือดตรีท่าจีนายดมาเอ็งอะไรเตียชูเลยเปียบีโดสิเดเบียกูมันมาดีบูมาพี่ผู้เบียนชูเมลูล้วนตัวอะไรมาดีบุลาดีละล้วนตัวอะไรดีเองดีได้สิกูพาลูชูเลยนั่นลูชูเลยเนาะดากะจาเรมาพี่เตเดตบอตีได้สิกเลยนั่นลูชูชูเบียนนาดีว่ามาเบียนท่าโตเรตบอเลยโยลูชูเอริลูเลยชูเองชูเองเนี่ยอทายจ้าลาบีสุรดิขานากูกะนกูอดายพี่เตล่ะนักโทษไทยไม่โดนเนาะมาเบียงเลยหรือเบียงเลยล่ะไทยนี่เลยปฐมไทยกาซาเตตองเตตาไทยเนี่ยจะลายเอาไปขนาดกว่าทูลาเรจีนลาเรไกลาเรนาลาเรปูลาเรวันไปเด็กก็เอาหน้าเมย์ยิ้มไปเด็กก็เจ้าหน้าเมย์ตะขัดเลยลาพี่หน้าเมย์เขาเนี่ยก็ยี่สิบสี่พี่หน้าเมย์เอรันนักโทษไทยลาเบียงเลยนี่ล่ะเอรีเบียงเลยนี่เลยตบดียาบาลูขอโยโลขอเด้อเปียงเลนี่เด้อตบเดียบาลูขอล่ะโยโลขอเด้อดำเนยนายินแลโยโลชูบาทุ่งยินแลโยโลชูบาจีนยินแลไก่ยินแลโยโลเบชูบาเนาะอ่องเนยอโยโลเบชูบามูเนยอโยโลเบชูบาแกถ้าโซยินดีตะโกลงมาชูเนเดอฉิ่งไดมาอะเมียวเมียวเปียงเลผ่องเปียนเนเดตบเดียมั่นตะมะบาเดียแกโซไลจะกูเน่ไซยากูเน่ไซยากูเรมากูเรมาปอยายุชุยะเบมีปอยายุชุยะเบมีกูเน่ไซยากูเน่ไซยากูเรมากูเรมาปอยายุชุยะเบมีปอยายุชุยะเบมีขันธ์กูเน่ซะซะบีขันธ์กูเรมาปอตะเหมะบาลุชุมะเลยุบดูชูบาเนาะขันธ์กูเรมาผิดปอตะเหมยยุบเตยข้าวมาปอเลยุบเบยกูลงมาปอเลยุบเตยครับแกออกไป6รอบไปตะไบลงมาปอเลยุบเตยครับยุบเตยเล่มาปอเลยุบเตยครับบาเบปอดีกูลงเนมาปอตะเหมยกูยุบดูชูเมถ้าชูตัดออมตัดมาไปดาเนาะชีบัวก็นี่ไงกระไดที่กูกองนี้ตะคูลงด้วยมาผิดจริงหาผิดปอจริงหาปอชูยินตะเหมยเด้บาเลยุบดูชูอ่ะมั้ยเนาะแกไอ้นี่มาน้าเลยโบเตียชูได้คำมาตีโบปัญญาเนี่ยปรมัตถ์เลยโบเนเน่คุยไปไหมปรมัตถ์สุรากาอะคูบยอนี่เด้ผ่องเปลี่ยนเปียงเล่เด้ตบอโกปรมัตถ์โลขอบาเด้ปัญญาสุรากาอะกองอะเถป่งตรันชีเด้อะยาเด้โกปัญญาโลขอบาเด้เปลี่ยนบยอเมอะกองอะเถป่งตรันชีดาเด้โกบาโลขอเล่ปัญญาโลขอบาเดผ่องเปลี่ยนเปียงแลနေတဲ့သဘောတရားကိုปรมัตถ์โลขอบาเดเนาะအဲ့ဒီปรมัตถ์ကိုပဲဘာလို့ရှုတာရုပ်လို့ရှုတာကဲဒါဆိုရင်တရားရှုတဲ့အခါမှာပညာနဲ့ปรมัตถ์ခွဲကြည့်ရင်ပညာကိုမရှုရဘူးปรมัตถ์ကိုရှုရမယ်အကောင်အထည်ဆိုတော့ခေါင်းပုံတရံမရှုလက်ရှိတာကိုလုံးပုံတရံရှိတယ်လက်လက်ကဲခြေထောက်ပိုင်းတစ်ပိုင်းလုံးလက်တကောလုံးဟာသူ့နေရာနဲ့သူပုံတရံနေမရှိဘူးလားရှိလားအဲ့ပုံတရံမှန်သမျှပါလေပညာတေတဲ့နော်ပုံတရံမှန်သမျှပညာတေအဲ့တော့တရားရှုတဲ့ယောဂီကပညာကိုဖယ်ခွာပြီးတော့ပရမတ်ကိုသာရှုရပါမယ်တဲ့ပညာကိုဖယ်ခွာပြီးတော့ပရမတ်ကိုရှုပါဆိုတော့
แกข้าวมาพิจารณาดูเด็กค่ะข้าวสูดเด็กลงลงปงดรันจีกูจี้ยามาละอาเทมาพิจารณาพาวเปลี่ยนเปลี่ยนเลยเด็กตัวกูจี้ยามาละแกได้สูยังข้าวไก่ได้สูยังข้าวกูจี้มาละไก่ได้จี้มาละไปเอาเนสูยังไปปงดรันจี้มาละเอาหน้าเด็กกูจี้มาละเอาหน้าเด็กกูจี้ยามาเนาะข้าหน้าเด็กสูยังข้าจี้ยามาละหน้าเด็กตัวจี้ยามาละยาเรซูยินเล็กโกจี้ยามาล่ะยาเรตะโบเลจี้ยามาล่ะเออไอ้อะปัญญาเนี่ยปรมัตถ์เนาะปงตระงโกไม่จี้เบ้เนี่ยตบอเตียโกจี้บาเตะปงตระงโกไม่จี้เบ้เนี่ยตบอเตียโกจี้เตะเนาะอ้าวไปขณะกูอ่ะถုံน่ะรู้สิยินฉี่ตะลงถုံเลยဆိုပြီးฉี่ตะลงจี้ยามาล่ะถုံเนี่ยตบอจี้ยามาล่ะอไทจาโลปูลายินเนี่ยหาติมบาก็ปูเด้ลูกติมบาปုံตระนจี้ยามาล่ะปูได้ตบอจี้ยามาล่ะปูไล่เอไล่นาไล่จินไล่ไก่ไล่แค่ไล่ตองไล่ตินไล่ญาวไล่ญาไล่อะမျိုးမျိုးပြောင်းနေနေတာကယုတ်တရားไอ้ယုတ်တရားတွေမှာပုံตระนမရှိဘူးเนาะแกปูราหาบาปုံตระนရှိတယ်ရှိပါဘူးครับเอ้อล่ะဟောရှိပါဘူးครับဟောလက်တို့6တို့ခေါင်းတို့ကိုတို့じゃတော့ပုံตระนမရှိဘူးล่ะရှိပါဘူးครับဒါကြပုံตระนရှိရင်ปัญญาပုံတရံမရှိပဲဖောက်ပြန်ပြောင်းလဲတဲ့သဘောဆိုရင်ပရမတ်ပညာရှုရမလားပရမတ်ရှုရမလားရှုပါဘူးခင်ဗျာအေးတရားရှုရင်ဒါလေးလည်းနားလည်ရမယ်နော်တခါတလေတချို့ယောဂီတွေကထိုင်နေရင်းနဲ့စိတ်ကလေးတည်ငြိမ်လာတဲ့ခါမှာစိတ်တည်ငြိမ်ရဲဆိုတော့နည်းနည်းမဟုတ်တော်တော်လေးတည်ငြိမ်လာတဲ့ခါမှာမိမိထိုင်နေတာကိုမိမိပြန်မြင်တတ်တယ်ကိုထိုင်နေတာတကိုယ်လုံးကိုလည်းမြင်နေတတ်တယ်တခါတလေကိုခန္ဓာနှစ်ခု꿰ပြီးတော့ဒီမှာတကိုယ်ထိုင်နေတယ်ဟိုဘက်ကတကိုယ်ထိုင်နေတယ်ကိုပဲဒီဘက်ကိုကဟိုဘက်ကိုကိုမြင်နေတယ်ဟိုဘက်ကိုကဒီဘက်ကိုကိုမြင်နေတယ်အကောင်လိုက်ကြီးမြင်နေတော့မမြင်ဘူးတာအထူးမြင်ရတယ်ဆိုတော့ဒါကိုတရားလို့ထင်တတ်တယ်အဲ့ဒါစိတ်တည်ငြိမ်မှုစွမ်းအားကြောင့်ဖြစ်လာတဲ့တမထနမိတ်ပညာပုံရိပ်တွေတဲ့နော်အဲ့ဒါဒီမြင်ဖို့အကောင်ထဲကိုမြင်ဖို့ကြည့်တာမဟုတ်ဘူးဘာကိုမြင်ရမှာသဘောတရားပူတဲ့သဘောအေးတဲ့သဘောနားတဲ့သဘောကြိုက်တဲ့သဘောကျင်းတဲ့သဘောထုံတဲ့သဘောညောင်းတဲ့သဘောအောင့်တဲ့သဘောမူးတဲ့သဘောဒီသဘောလေးတွေကိုမြင်အောင်ပါလို့မှာကြည့်ရမှာเนาะကဲဒါရုပ်နဲ့ပတ်သက်လို့ရှုဖို့အချင်းချင်းเนาะဆိုလိုက်စိတ်နဲ့ဆိုင်ရာစိတ်နဲ့ဆိုင်ရာစိတ်ထဲမှာစိတ်ထဲမှာပေါ်ရနံရှုရပေမည်ပေါ်ရနံရှုရပေမည်စိတ်နဲ့ဆိုင်ရာစိတ်နဲ့ဆိုင်ရာစိတ်ထဲမှာစိတ်ထဲမှာပေါ်ရနံရှုရပေမည်ပေါ်ရနံရှုရပေမည်စိတ်နဲ့ဆက်ဆက်ပြီးတော့စိတ်ထဲမှာဖြစ်ပေါ်သမျှကိုဘာလို့ရှုမှာနံလို့ရှုပါတဲ့เนาะစိတ်ထဲမှာဖြစ်ပေါ်သမျှကြတော့နံကိုယ်လုံးထဲမှာဖြစ်သမျှကြတော့ယုတ်တရားတကယ်ရှိတာကဘာနဲ့ပါယုတ်နဲ့နံဆိုတော့ဒီနှမျိုးပဲကြည့်ရမယ်เนาะကဲစိတ်နဲ့ပတ်သက်လို့ဆိုတော့ယောဂီတို့စိတ်ကလည်းတစ်မျိုးတည်းလားအမျိုးမျိုးလားမျိုးမျိုးပါပါဘုရားအဲ့တော့အာယုံဖြစ်တိုင်းကိုသိနေတဲ့သဘောကိုစိတ်လို့ခေါ်တယ်ဖြစ်နေကြအာယုံတွေကိုသိနေတဲ့သဘောဒီပါလေอารมณวิสานาติติสิทธิ์เนี่ยอายุงโกติดัดโหลบาเลสิทธิ์เนาะอายุงโกติดัดโหลสิทธิ์อายุงโกติดัดโหลสิทธิ์สรบาฤโกติดัดแลปูยินแลติเดเอยินแลติเดอะเทชูดอถั่วลิวินลิโตดาแลติเดเอรี่โหลปูปูนานาเอเอไก่ไก่ผิดเนตะเมอะกงลงโกติเนเดสิทธิ์คลีโกบาโหลขอแลนันโหลขอเดเดดาโซยินသိတဲ့စိတ်ကလေးကိုမြင်ရင်ဘယ်လိုရှုမှာလဲနံလို့ရှုမှာရှုစမှာတော့မမြင်နိုင်ဘူးเนาะသိတဲ့စိတ်ကလေးကြည့်ရခေါင်းမန်းတော့မသိဘူးဒီမှာနာတာကျင်တာကြိုက်တာခတ်တာမဲပြီးတော့ရှုနေတာနဲ့ပဲစိတ်ကိုမရှုမိတာအများတယ်ဒါပေမဲ့ဒီစိတ်ကလေးကမရှိဘဲနဲ့တော့သိပါမလားသိပါပါဗျာစိတ်ကလေးရှိလို့ဘာလို့တာသိနေတာတဲ့ဒါကြောင့်အဲ့ဒီသိနေတဲ့စိတ်ကလေးကိုဘာလဲနံဒီတစ်မျိုးတည်းတည်းမဟုတ်ဘူးเนาะစိတ်နဲ့ဆက်ရာစိတ်ထဲမှာပေါ်ရာနံရှုရပေမည်ဆိုတော့စိတ်နဲ့ဆက်ဆက်ပြီးတော့စိတ်ထဲမှာပေါ်သည်မြဘာလဲနံအဲ့တော့စိတ်မှာပေါ်လာတတ်ပေါ်လာတတ်တဲ့သဘောလေးတွေကကဲအထိုင်ကြလို့ညောင်းရင်ဗာစိတ်ပေါ့ပြောင်းခြင်းတယ်เนาะမပေါ်ဘူးလားပေါ်ပါဗျာဘယ်လိုရှုမလဲနံလို့ရှုရမှာပေါ့ပြောင်းပြင်လိုက်တော့ယုတ်ပြောင်းပြင်ဗာလဲယုတ်တရားပြောင်းပြင်ခြင်းတဲ့စိတ်ကလေးကနံတရားကဲနိုင်ပြည့်ဗလားလို့ကြည်ကျင်တဲ့စိတ်ကလေးရောမပေါ်တတ်ဘူးလားပေါ်ပါဗျာဘယ်လိုရှုမလဲနံလို့ရှုရမယ်เนาะအဲ့တော့စိတ်ကလေးတွေကသူ့အချိန်အလိုက်အမျိုးမျိုးပေါ်တတ်တယ်ရေစားရင်ရေတောက်ခြင်းတဲ့စိတ်မပေါ်ဘူးလားပေါ်ပါ
ญาญยินลั่นชอกจินเนสิกพอบาพอลาเปียนย่ออเมียวๆสิกติกะพอดาเนาะไอ้พอลาเรสิกมันตะมะยีตอกจินเลนันอปอเลตวาจินเลนันสิกกะเลติพอลาดาลั่นชอกจินเลนันสกาเปียวจินเลนันบาเปนลุจินลุจินลุจินเนสิกกะเลติพอลาโลชิยินพอลาเรสิกไดสิกไดโกบาโลชุนันโลชุบาเดเนาะเกดาสิกเนปัตตะโลซอรสิกซูยินเลบโลชุมานันอะโลจินสิกกะเลผิดไลเนမကျင်တတ်တဲ့စိတ်ဖြစ်ရင်လည်းစိတ်တွေကလည်းအမျိုးမျိုးမဖြစ်ဘူးလည်းဖြစ်မှာပါပါပါတထိုင်တွင်းမှာဘယ်နှမျိုးလို့မရေနိုင်အောင်ကိုသူလည်းဖြစ်မှာနော်အဖြစ်နိုင်ရင်ဖြစ်တဲ့စိတ်မှန်သမျှနန္တရားလို့ရှုပါတဲ့ဖြစ်တဲ့စိတ်ဟာယောက်ျားလည်းမဟုတ်ဘူးမိန်းမလည်းမဟုတ်ဘူးဗတ္တရားနန္တရားပုဂ္ဂိုလ်တ attva ရောဟုတ်ရဲ့လားဗတ္တရားနန္တရားဒါကြောင့်စိတ်တွေပေါ်တိုင်းနန်လို့ရှုတယ်နော်ကဲဒီနေရာမှာစိတ်နဲ့ပတ်သက်ပြီးတော့ရှင်တွဲပြီးဖြစ်လာတဲ့သဘောကခံစားမှုဝေဒနာပါတဲ့ခံစားမှုဝေဒနာပါဗျာတခါတလေမှာထိုင်ကြလို့ညောင်းလိုက်ရင်လေအမလီကြိုက်လိုက်တာညောင်းလိုက်တာမခံနိုင်တော့ဘူးလို့စိတ်ထဲမှာဖြစ်လာတဲ့ခံစားမှုမသက်သာတာလေးတွေမပေါ်ဘူးလားပေါ်လားပေါ်ပါတယ်ဗျာအဲ့ဒီခံစားတဲ့သဘောကိုလည်းပါလေနန်းလို့ရှိရမယ်ဘာဖြစ်လို့လဲစိတ်နဲ့ဆက်နေလို့နော်စိတ်နဲ့ဆက်ဆက်သမျှကိုပါလေနန်းကိုယ်ထဲမှာဖြစ်သမျှကြတော့ယုတ်စိတ်แท้มาဖြစ်သည်မြကြတော့အဲ့တော့စိတ်แท้มาကောင်းတယ်ဆိုတဲ့ခံစားမှုမကောင်းဆိုတဲ့ခံစားမှုမရှိဘူးလားရှိလားရှိပါဘူးချမ်းသာတယ်ဆိုတဲ့ခံစားမှုဆင်းရဲတယ်ဆိုတဲ့ခံစားမှုတွေမရှိဘူးလားရှိပါဘူးတခါတလေကြကောင်းလိုက်တာတခါတလေကြဘာမှလည်းမသိဘူးကောင်းလိုက်တယ်ဆိုတာကဒုက္ခဝေဒနာဘာမှလည်းမသိဘူးဆိုတာဒုက္ခဝေဒနာတနည်းပြောရင်ကောင်းလိုက်တာဆိုတာကသောမနတဝေဒနာဘာမှလည်းမသိဘူးဆိုတာဒေါမနတဝေဒနာလို့အကောင်အဆိုးအမျိုးမျိုးကိုခံစားတဲ့သဘောလေးသည်ဝေဒနာအဲ့ဒီဝေဒနာသည်စိတ်နဲ့ဆက်ဆက်ပြီးဖြစ်ပေါ်လာတာဖြစ်တဲ့အတွက်ဘာလို့ပဲရှုနာလို့ပဲရှုပါဒါမြင့်ရင်စိတ်ဆင်းရဲလဲနာစိတ်ချမ်းသာလဲနာကောင်းလိုက်တာဆိုလဲနာဘာမှမသိဘူးဆိုလဲနာနာမဲတဲ့နော်အဲ့လိုခံစားမှုနဲ့ပတ်သက်ရင်လဲနာလို့ရှုပါနောက်တစ်ခုကတိုက်တွန်းတဲ့သဘောဘာသဘောလဲแกยอกีတို့มาไตต้นเนี่ยตะบอไม่ရှိဘူးလားရှိလားရှိတယ်ယောဂီတိုင်းယောဂီတိုင်းมาไตต้นเนี่ยตะบออ่ะရှိတယ်တခါတလေကိုနေရကိုရောက်အင်းမနေ့ကြစော်ဤထားအမနဲ့အိတ်တော့စကားမပြောနဲ့လားအိတ်တော့ကိုไตต้นน่ะไม่ရှိဘူးလားရှိပါဘူးအဲ့လိုไตต้นရင်ဘာလို့ရှိမှာနာแกမနေ့ကြယောဂီຫນွယ်ဝင်းဆို၄နာရီကြနှိုးလိုက်မယ်အဲ့လိုနှိုးလိုက်ပြန်တော့လဲခါတိုင်းအိမ်มาဆိုရင်6နာရီมาထားမယ်9နာရီมาထားမယ်အခု၄နာရီကြနိုးတဲ့ကြလိုက်တဲ့ဟဲ့ဒါတရားအထုတ်နေတာဟဲ့မထလို့မဖြစ်ဘူးထကိုယ်စိတ်ထဲကကိုယ့်အကိုဘာလုပ်တာတိုက်တွန်းနေတာအဲ့စိတ်ထဲကနေကိုပြန်တိုက်တွန်းနေတဲ့သဘောလေးသည်နန္တရားအဲ့တော့သိတဲ့စိတ်လဲနန်နော်ပါဗျာခံစားတာလဲနန်တိုက်တွန်းတာလဲနန်ပါဗျာကဲနောက်တစ်ခါမှတ်သားတဲ့သဘောလဲနန်နဲ့မှတ်သားတဲ့ဆိုတာစာတန်ပေတန်ပြောရင်တော့သင်ညက်ခန္ဓာပေါ့ဘာခန္ဓာလဲသင်ညက်ခန္ဓာပါဗျာသူလဲဘာတရားနန္တရာယောဂီတို့မှာအမှတ်တင်ညာမရှိဘူးလားရှိလားရှိပါပါဗျာအဲ့ဒီအမှတ်တင်ညာလေးကကောင်းကောင်းဆိုးဆိုးအမျိုးမျိုးကိုမှတ်ထားတယ်တဲ့ခလေးဘွားတို့ကလေမိဘရင်ခွင်ကနေလိုက်သွားရင်တဲ့စကားပြောတတ်စအရွယ်မှာနှွားတွေ့လေသိချင်တာဟုတ်အဘကြီးလဲလို့မေးရောဖေရပြောပြတယ်အဲ့ဒါနှွားဆိုတော့ဒီခလေးကဒါကြည့်ပြီးတော့ဘာလို့မှတ်တာနှွားနောက်တစ်ခါအဲ့ဒီဂျိုးနှစ်ချောင်းနဲ့ဖိုးကြီးကြီးနဲ့အကောင်တွေ့ရင်ခလေးကဘယ်လိုပြောဟိုမှာနွားနွားနဲ့မပြောဘူးလားပြောလားပြောပါဗျာအဲ့ဒါမလုပ်ထားလို့မှတ်ထားလို့မှတ်မထားရင်မပြောတတ်ဘူးနော်ဒါမြင်အဲ့ဒီမှတ်ထားတဲ့သဘောတည်ဗတ္တရားနန္တရားကဲဒါဆိုရင်နန်နဲ့ပတ်သက်လို့အချင်းချုပ်လိုက်တော့သိတဲ့စိတ်လဲနန်ခံစားတာလဲနန်တိုက်တွန်းတာလဲနန်မှတ်သားတာလဲနန်လို့ဘယ်နှမျိုးရအဲ့ဒါဘုန်းကြီးကခန္ဓာနီးနဲ့ပြောပြတာเนาะတပြည့်နီးတွေနဲ့ပြောရင်အများကြီးပဲအချင်းချုပ်ဒီလောက်ပြောရင်ဘုန်းကြီးတို့တရားဓမ္မတွေသိပါတယ်စိတ်နဲ့ပတ်သက်တာမှန်သမျှဘာပဲဖြစ်ဖြစ်နံလို့ရှုလိုက်ပါကိုယ်ထဲမှာဖောက်ပြန်ပြောင်းနေတာမှန်သမျှဘာပဲဖြစ်ဖြစ်ကဲအဲ့ဒါဆိုရင်အရှိတိုင်းသာကြည်နေပါတရားတော်ကဒါရှိပါတယ်လို့ပြောတယ်ဘာနဲ့ပါယုံနဲ့နံအဲ့တော့ယောဂီတို့ကတရားရှုမှတ်တဲ့အခါဘာကိုကြည်ရမှာယုံနဲ့နံကိုကြည့်ရမှာပုဂ္ဂိုလ်တ attva ကြည့်ရမှာလားယုံနဲ့နံလားယုံနဲ့နံပါဗျာ။နာယီကိုခဏခဏကြည့်ရမှာလားယုံနံကိုကြည့်ရမှာလားယုံနဲ့နံပါဗျာ။နည်းနည်းညောင်းရင်မျက်လုံးကနာယီရောက်သွားနည်းနည်းညောင်းရင်မျက်လုံးကနာယီရောက်သွားအဲ့လိုတော့မဖြစ်နဲ့နော်။ဘာကိုကြည့်ရမှာယုံနဲ့နံ
กเอริยูเนนังาเลตุตบาวะกูโกกะญัมมะเมนเตยินดาตุเยผิดเนจะตบาวะกะผิดบี้เยผิดตวาเดเบอะยาไขเมเบอะยามะมะไขเมบุเนาะผิดเตอะยาไดยังอะกงลงบาผิดตวาผิดตวาราจีเดเบกะบาอูกะผิดเกดาเดอะคูฉีเดดาบาลุกกุนดาผิดกุนดาบาเบเดเนาะเอริโลบาเบลงเกเดนิดเตยากะผิดเกดาเดคูฉีเดดาไม่ใช่บูลงเงินเนี่ยงาเจก้าพี่เกิดอะไรไม่ใช่หรอกบูเด้อเนาะแต่เพียงเพียงเนี่ยพี่ได้พี่ได้อายาได้ฮะอันนี้เนี่ยมีอะไรบ้างลูกคุณยาพี่กงจ่าเด้อจ้าจงเนี่ยสุราแต่เกี่ยวเราเนาะสงชงยี่บาลเลยพี่ด่าเนี่ยพี่ด่าบ้าเว้ยจงเล็บพี่บีรอเนี่ยเล็บพี่บีรอยกี่เนี่ยเนี่ยสาดีละสาดสาดเราชาวบ้านมาอายาได้ยกดีอามาดูแลด้วยละอะกูชีได้ละซาโรงก็งานไล่ด่าเฮเชนไล่ด่าโชไล่ด่าပြောတယ်เนาะအခုမရှိဘူးဆိုတော့ကသူမြဲလို့လားမမြဲလို့လားမြဲပါဗျာမြဲတာမြဲရင်နောက်တစ်ခါစားစရာတော့မလိုတော့ဘူးယောဂီတွေတအားသက်တာမှာเนาะဘာဖြစ်တစ်ခါစားပြီဒီအရေးကမြဲနေတယ်ဆိုရင်နောက်စားစရာမှမလိုတော့ယောဂီတွေအဟုတ်ကိုသက်တာမှာအခုမမြဲလို့သာဘာဖြစ်တာစားနေရတာကဲဒီမီးအလင်းရောင်ရောမြဲသလားမမြဲဘူးလားမြဲပါဗျာအာရှင်ဖျားတစ်ဆက်ထဲလင်းနေတာပဲဘယ်မှမမြဲဘူးပြောရမလဲဒီလိုမကြည့်နဲ့เนาะတစားတဲ့တူအမြဲတမ်းလင်းနေဆိုရင်တခါလင်းပြီးရင်မိစက်ကိုပိတ်လိုက်တော့မလုပ်နိုင်မှာမြဲရင်လင်းနေရမှာပေါ့အခုစက်ပိတ်လိုက်တော့လင်းသေးလားလင်းပါဗျာဒါမြင်ရှေ့အလင်းကုန်လိုက်နောက်ကပို့လိုက်လင်းသွားလိုက်ရှေ့အလင်းကုန်လိုက်နောက်ကပို့လိုက်လင်းသွားလိုက်နဲ့ရှေ့နဲ့နောက်နဲ့ဆက်တိုက်ဆက်တိုက်ပို့နေတာမြန်လို့တစားတဲ့လင်းနေထင်တာနော်အမှန်တော့တစ်ခုချုပ်ပြီးမှတစ်ခုဖြစ်တစ်ခုချုပ်ပြီးမှအဲ့ဒီလိုရှင်းနေနောက်နဲ့ဟာဖြစ်လိုက်ချုပ်လိုက်ဖြစ်လိုက်ချုပ်လိုက်ဖြစ်လိုက်ချုပ်လိုက်ကိုညံကမမြင်သေးလို့ဒီဟာကိုမြဲတယ်ထင်တာအမှန်တကယ်တော့မြဲတာလားဖြစ်ပြီးတော့ပြက်သွားတာလားအသေးချာကြည့်နော်ဒီမီးကိုအသေးချာစဉ်းစားကြည့်နော်တကယ်လို့သာလင်းနေဆိုတခါလင်းပြီးရင်ဟိုဘက်ကမီးကျိုးတွေအဆက်တွေတွေဖြတ်လိုက်တော့နော်ထပ်လည်းကုန်စရာမလိုတော့ तू အမြဲတမ်းမပါလို့နေပါလင်းနေမှာတကယ်လင်းလားအခုခလုတ်ပိတ်လိုက်တာနဲ့ဘာဖြစ်သွားမောင်းသွားရောနော်ဒါမြင်ရင်ဒီမီးဟာလင်းနေအောင်နောက်ကနေဆက်တိုက်ဆက်တိုက်မပါလို့နေလို့ပို့နေလို့သာလင်းနေတာဖြစ်တဲ့အတွက်ရှေ့ကဟာကုန်နောက်ကဟာရောက်နောက်အဲ့ဒါကုန်နောက်တစ်ခုရောက်ဒီလိုကုန်လိုက်ရောက်လိုက်ကုန်လိုက်ရောက်လိုက်ဖြစ်လိုက်ပြက်လိုက်ဖြစ်လိုက်ပြက်လိုက်နဲ့မြဲသလားမမြဲဘူးလားမြဲပါပါဒါကြောင့်အရှိဆိုတာယုံနံသာဖြစ်တာပြက်တာရှိလေသည်တဲ့အရှိဆိုတာဘာနဲ့ပါယုံနဲ့နံယုံနံကလည်းဘာနဲ့ပါပဲဖြစ်တာနဲ့ပြက်တာပဲတဲ့ဒါဆိုရင်ကြည့်တော့နှစ်ဆင့်ဖြစ်သွားပြီပထမဆင့်ယောဂီအနေနဲ့ကယုံနဲ့နံကိုကြည့်ကြည့်ရင်းနဲ့ဒုတိယအဆင့်ဘာကိုမြင်သွားမှာဖြစ်တာနဲ့ပြက်တာကြည့်တာကတော့ယုတ်နဲ့နံယုတ်လို့ရှုရမှာနံလို့ရှုရမှာယုတ်လို့ရှုရင်းနဲ့ဖြစ်တာပြက်တာမြင်သွားလိမ့်မယ်နံလို့ရှုရင်းနဲ့ဖြစ်တာပြက်တာမြင်သွားလိမ့်မယ်နော်ဒါမြင်ယုတ်နံကိုမရှုဘဲနဲ့တော့ဖြစ်တာပြက်တာမြင်မလားမြင်ပါဘူးဗျာဘာဖြစ်လို့လဲတကယ်ရှိတာကဘာနဲ့ပါယုတ်နဲ့နံပဲရှိတာဖြစ်တဲ့အတွက်ယုတ်ကိုယုတ်လို့ပဲကြည့်နေပါနံကိုလည်းနံလို့ပဲနှလုံးသွင်းကြည့်နေလိုက်ပါတို့အရှိကိုအရှိတိုင်းကြည်ရင်နဲ့အဲ့ဒီရုပ်တဲ့နန်းကြီးကမိမိမှလုံလောက်တဲ့တမာတိညာရပြီဆိုရင်ပြက်တဲ့သဘောမတွေ့ဘူးလားတွေ့ပါလားတွေ့ပါပါဗျာဖြစ်လာလိုက်ပြက်သွားလိုက်ဖြစ်လာလိုက်ပြက်သွားလိုက်မမြဲတဲ့သဘောတွေ့မယ်တဲ့နော်ဒါကသူ့ကိုမြင်ရတဲ့အစဉ်ကိုပြောပြတာပါအခုကစတင်အထုတ်မှဆိုတော့ဖြစ်တာပြက်တာမြင်ဖို့နေနေတာစိတ်ကလေးနှာသီးဝမြဲအောင်တော့မနေပဲနော်နေရာလဲပူတယ်စိတ်ကလည်းမငြိမ်ယောဂီရလဲဇွဲတင်းပြီးတော့မရရအောင်ဆိုတော့ယောဂီတွေမှာချွေးမပြောင်းဘူးလားပြန်လားပြန်ပါဗျာအဲ့တော့ဆိုလိုက်အရှိရှုရာအရှိရှုရာရှုဇမာရှုဇမာခက်တာပင်ပန်းတွေးရမည်ခက်တာပင်ပန်းတွေးရမည်အရှိရှုရာအရှိရှုရာရှုဇမာရှုဇမာခက်တာပင်ပန်းတွေးရမည်ကဲအရှိကိုအရှိတိုင်းကြည်ပါလို့ပြောတယ်ဒါမှလည်းယောဂီတို့ရဲ့မျက်လုံးကတတန်တရာလုံးဒီအရှိနဲ့နေတဲ့နေခဲ့တာလားသမုဒ္ဒာနဲ့နေခဲ့တာလားသမုဒ္ဒာနဲ့နေတာအရှိနဲ့နေခဲ့တာမဟုတ်ဘူးနော်ယောက်ျားမိန်းမနဲ့နေခဲ့တာနော်ယောက်ျားဆိုတဲ့အသည့်မိန်းမဆိုတဲ့အသည့်လူဆိုတဲ့အသည့်ဘုန်းကြီးဆိုတဲ့အသည့်ခွေးဆိုတဲ့အသည့်နွားဆိုတဲ့အသည့်နဲ့နေခဲ့တာကိုကယုံနံနဲ့နေခဲ့တာမဟုတ်ဘူးနော်ရှိတာကတော့ယုံနံနဲ့ကိုကျင်လည်ခဲ့တာကယုံနံမဟုတ်ဘူးငါသူတပတ်ယောက်ျားမိန်းမပုဂ္ဂိုလ်တတ္တဝါတွေနဲ့မကျင်လည်ခဲ့ဘူးလားကျင်လည်ပါဗျာဒီတပွားတည်းလားတတန်တရာလုံးလားတတန်တရာလုံးကဒီယောက်ျားမိန်းမပုဂ္ဂိုလ်တတ္တဝါနဲ့ကြီးကျင်လည်ခဲ့ရတာဖြစ်တဲ့အတွက်အခုယုံနဲ့နံကိုကြည်ပါဆိုတော့လွယ်လင့်တကူတော့ရမလားရပါပါဗျာ
ค่แค่ได้เป็นมันได้ไม่จุ่นไหนกูไม่จุ่นไหนละเอ้เลเรดาบีทนไล่ฉันเนาะเดี๋ยวนี้ไทยกูไม่จีฉันเนาะบุตรโชว์เลยเว้ยจีนจีนเป็นมันรู้เดี๋ยวพับพี่รู้เลยอาชีพชูยาชูจามาแค่ได้เป็นมันด้วยยามีชูจามาเนาะแค่ได้เป็นมันได้ไม่ดูแลด้วยมั้งพับพี่รู้เลยสิ่งกันมันมันยิ่งดีนะกูว่านาดีพี่ถ้าได้สิ่งกันนี่ละพลับจะจันนี่ไม่เท่านะงามินเนี่ยนี่ล่ะช่วยอะไรไหมเลมินเนี่ยมันเดือดช่วยอะไรมาโตมินเนี่ยมันเดือดช่วยอะไรมาหน้ามินเนี่ยซาซาจริงเลยมันเดือดเนาะช่วยองค์ชีเดชกับเบย่าตัวมันเดือดที่มันทั้งเรื่องเลยช่วยอะไรมาเอาแป้งมาเวเนเดนตรงเนี่ยไอเนี่ยสิกับเบย่าตัวเบียงบีมาเอ๋ถ้าช่วยเนี่ยหูเบย่าตัวเบียงมีสุดกันนาดีว่าเบียนท่าเนาะที่จะเล็กกันเลยส่วนเองอ่ะเอากระทุ่มต่อมาคักแค่ลำดีเสกับยังยาวตัวยาวไม่ยาวเลยยาวละยาวแต่เสกับตัวนั้นมันยาวเนาะไอ้รู้แต่ตอนเราลงกับปีนี้เดินเนี่ยนี่ก็ได้อายุนี่เนี่ยนี่ก็ได้อายุงาบ้ากรรมกุฎียานเนี่ยคือแต่ตอนลงมันนี่ก็เลยนี่ก็ได้ไอ้รีอายุกรรมกุฎีเนี่ยปีนี้เดินเนี่ยแต่ตอนเราลงเช่นเลยก็ได้คือมายาวนานจีสุดเช่นเช่นเลยเนาะไปยาวมาเลยอะไรส่วนกูก็ไม่ยาวเลยส่วนปีสิบเอ็ดมาละส่วนกลางกลางเนี่ยเสกชัวมาส่วนกลางๆเนี่ยเสียชีวิตมาเนาะซาชูกาซามาบาปเช่นโลเข้าเข้าอะไรเป็นมันอะไรส่วนเองชูนี่ปวานี่อะไรมาจวนเจนเดือดเช็คสิ่งกันเลยมันยังเดือดเช็คเป็นเช็คสิ่งกันเลยมันยังเดือดชูนี่ปวานี่อะไรเป็นโลพี่เป็นโลชูอ่ะไหมเป็นโลพี่เป็นโลชูอ่ะไหมโลกว่ากูไม่เป็นได้เดือดเลยแต่การเดลี่ที่โลเดพี่เนี่ยเดียบยาแต่พ่อยี่โลกูได้ที่อาชูโรงอ่ะจงเงี้ยมาเลยใส่เด็กบูรังวิโดอเบียนเบียนล้วนถ้วยนี่ด่ะพนุมาเทิดได้ดูไม่เอาเทิดได้เนี่ยนิสเนี่ยกูว่าไม่ดีด่ะกูก็อาจเต็มพิชูเดใส่ก็อาจเต็มยงถ้วยเดไปลูมาเทิดดูไม่เอาแต่เราไม่ได้อาชูเดตลาดจอดว่าวิไอเชมาแต่เช็คคะแนนตัดดิลด้วยนะตัดดิลวิโดอายุนตะคุยยาวด้วยนะอายุนตะคุยระดามีบ้านเนี่ยควายเนี่ยได้ใช่แต่ข้ามามาควายบุตรอุสาควายเนี่ยกันเดียอัดหัวเราเดียอัดหัวอันนั้นจะต่างกูมามาเพื่อนเนี่ยเส้นหน้าท้องไหนดักพออย่างเดียอัดเอาไปยังสาดเดียเมย์กูเสียดีท่าละอะกูเดียอัดเอาไปปีดันเนี่ยสาดเดียตัวเมย์ฮัลโหลสาดเดียตัวเมย์โน่เลยเบ้พอเราจะจ่ายเลยส่วนสาดเดียเอาเดียเมย์ปีมาย้ายวัดเดียดเดียเมย์ที่รู้ตัวท่าละโอ้ไอ้รู้ตัวท่าละใช่ไหมพออย่างเดียบ้ากะพออย่างเดียอัดเอาเนี่ยสาวหน้าบัดรู้มาได้ยาบีบย้อนเนี่ยนะแต่วิโรจน์จีนันเดียนเนี่ยเลี้ยนี่สิบีเด้พูดยังซาดามาสุดธรรมศรีเอามาพิจารณาโอ้ตัวจีรันดานเนี่ยเลนิสรหัวมาอังเกดานโอ้อัลลัดดานโอ้นั่นเนี่ยตัวนี้เนี่ยบ้านเนี่ยคนนั้นเนี่ยธรรมศรีอะไรเนี่ยสุดเซนเนี่ยเราจะมามีบ้านเนี่ยพิจารณาดูอย่างมันลุกเช่นกูว่ากูเอร่าลีเนี่ยดูบิเลบิโอใส่เถอะกันฮะถ้าสุ่งมีบ้านเนี่ยตัวนั้นมาดูในนัวบาลาสุดดูเลยยาวตัวไอ้ที่มันมีบ้านกูพิจารณาดีอย่างเด็ดแต่ย้อนเส้นปูหลามุแต่นี่กูคิดอ่ะไม่รู้มันโดนลุกยาวกูก็มันนายเดรใช่ไหมอดีตชกมาเท้าไล่เดรเลยลบไปดอกชูอ่ะเอร่ากูมาจวนเจนนอตันนี่กูดูเขายาวเลยยันนี่เดียเสด็จเฉยจะมาไปไปดอกยาวชูได้ไม่รู้มันยาวเดียเสด็จเฉยจะมาเดียบยาได้เสียรอตัวชาวได้เสียรอจะพี่รอเอริตัวเวนตัวบีเด็กอ่ะบรรลับไปชกไปชูชูอดีตเอริลูกไปยงทวนี่ได้พี่อ่ะลูกไม่รู้มันยาวแต่ยันนี่ลูกจะพี่รอดูเขายาวหน้าไปสระกูยังเอเดทำยังขัดลูกหลานเลยไม่มีบ้าจังไทยด้วยสันเลยไม่ชูในรอนอเลยกูยังเนี่ยลงมาไม่มันเนี่ยตัวตัวตัวเดคนนั้นมาตัวไทยด้วยสันเลยสุดละด้วยสุดละตัวด้วยอมละลูกเลยไปแล้วด้วยสุดละด้วยเสียมาไม่ชิดฮะกูว่ามโหโหเจ้าพันลูกหนาวด้วยเสียเลยไม่ชิวอัลโลโลตัวดูสิกะชูมาดัดตลาดจอบิสุดละชูมาอาเลยไม่ชิวเลยชิดละด้วยสุดเลยสุดไอ้ด้วยกูเปลี่ยนมาบิดาพี่ตัวเด็ดเนี่ยอายุมายาวตัวละไม่ยอมจะขนาดยิ่งจ้าตัวยันเด็กคนนั้นไอ้เล่ากันนี่พี่ดอกก็เลยทายเนี่ยประมาณทายพี่มาเลยด่าสิ่งมาเบียนว่าพ่อยี่เบียนตัวเบี้ยวไม่สุดดอกเจ้าขันเนี่ยเวน่าโมบูเลี้ยงงานท่าท่าเด็กก็เลยทายเนี่ยประมาณทายมาเลยด่าคนนั้นไอ้ยันเด็กเส้นไอ้ได้โทษตัวเลยมาตัวพี่ดอกพี่รู้เลยท้าวเจ้ากูชูดูยาตัวละนี่เลยปูดันเล่าหน้าดิ้นก็ลงยิงกว่าไอ้พ่อยี่เบี้ยวจะน่าไปเลยนี่เลยทุกคู่กูมาไหนเนี่ยใช่มาตะขาดเลยลุบพี่ดอกเบียนชูอิชวัดไอ้ที่นี่กูว่ามาดีดอกมาไหนเนี่ยเดินสวนเลยสวนเลยว่ายงเลยมาไหนเนี่ยสวนสวนเลยยงเลยลูกก็จะขนาดเดียวได้ทองจากกูใช้ไม่ได้ใส่ได้จ้าไทยไม่ยากท่าไม่ยากไปรู้เนี่ยเนี่ยกูเนี่ยรู้ไม่ที่ดอกอ๋อเสียธรรมะกับเยอะเลยแต่ละตะคงเนี่ยตัวไทยด้วยเลยสิไปอยากเบี้ยวกองเนี่ยงดดูไทยด้วยเลยด่า
ต้องมีเนี่ยดาวมาจาวเด็ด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 ขนาดอายุเนี่ยชูใจเนี่ยเปลี่ยนตัวมีตัวละบีเอาตัวตุ่นยิ่งเจ้าลูกไอ้รู้ที่เราชูนี้กันเลยมาจวนเจนเดบุสิกันเลยมันยิ่งเดบุอะไรส่วนยังพาร์ตี้ด้วยแค่แค่ไรเป็นมันอะไรมาดูแลด้วยละแค่โซเลยเลวโซราเลวโซราเลวซามาเลวซามาแค่ดาเป็นบังชีดาดีแค่ดาเป็นบังชีดาดีเลวโซราเลวโซราเลวซามาเลวซามาแค่ดาเป็นบังชีดาดีแค่ดาเป็นบังชีดาดีแค่เลวโซราเลวซามาแค่แค่ไรเป็นมันอะไรเด้อเนาะไปยาเร่อมีอุดมีเดียวกะมูลาเรนตัวสาดเด่นสุดอ่ดูซาโดนี่ดอกแบบนี้ด่าช่วยเปลี่ยนอะไรที่กะเลี่ยนเนี่ยเป็นลูกเดียบามเลยด้วยจงบามชีด่าด้วยจงบามชีดอกช่วยเปลี่ยนแค่แค่ได้เป็นมันเนี่ยที่กะเลี่ยนสูญเลยเป็นลูกเบี้ยวมันมาดิย้ายไปเบี้ยวมาละชอบไปเบี้ยวมาละด้วยจงงานมาชีแค่แค่ไม่เป็นมันเลยไม่ชิวได้ชีด่าที่สาวตัวไม่ยาดูละมูลาเรนส์ก็เขาเลยปฏิบัติเอาซาเบะบัวยาบิดาลัวยาบิดาบ่เนาะตัวตอนเลยเบะเป็นเล่ามาสู่เล่าซามาเราแบบเจ๊แค่แค่เร่เป็นมันเนี่ยเด็กถ้าก้ามมาเร่พอยนู่เล่ซาซาชากาซากาทีใจเบะก็เราไม่ได้รู้เบะก็ชิซาลาเด็ดเด็กก็มาเลยตัวจีบิโดบลูเรียบอ่ะมันก็ไม่ดีช่วยเด็กก็เบียนลูกแต่ก้ามเนี่ยก้าซาเย็นเจมุดเดนันเตียนยานอเล่เขาเลยเด็กปฏิบัติเอาเขาเลยเด็กเล่บาดเด็กถ้ามาเล่มาถ่ายมูบูช่วยก็เบียนนี่ละเบะตัวเด็กเราเสียเสียมาเร่กูเสียมาเร่กูชิลูตัวเขาเลยที่เนี่ยจ้าสระไปลูกพี่ว่าไม่สระตีเด็กกูว่ามาพี่ว่าได้บุเขาเลยเนี่ยดูวันกระซ้าลูกอะไรมาพี่พูดเลยไอ้ตัวที่เขาเลยเรื่องสุราโกมาช่วยกูเปลี่ยนนะน่าดูมาตัวที่เนี่ยเด้อเฮ้ยสุเมื่อตัวเนี่ยดูจะเดินยิ่งจ้าสระไปบีอ๋อเนาะเราไปเล่ามาสุเล่าซ้ำมาแบบเช่แค่แค่เด็กเป็นมันเนี่ยเด็กเนาะที่เราไปชูซ้ำมาแบบเช่แค่แค่เด็กเป็นมันเนี่ยด้วยเมย์เนาะสุไลต้องเลี้ยงจ้าต้องเลี้ยงจ้าอัตตาจ้าชูละชูยาเซมเบลามีชูยาเซมเบลามีต้องเลี้ยงจ้าต้องเลี้ยงจ้าอัตตาจ้าอัตตาจ้าชูละเซมเบลามีชูยาเซมเบลามีแกต้องเลี้ยงเราจ้าลูกศิษย์ชูตากระเป๋าไปด้วยจ้าด้วยจ้าด้วยยังชูอาเซมเบลูละเบลาแต่ยังสั่นในยังสั่นเซมเบลานั่งอาเปียนเบลไม่สูลูกศิษย์สวยก้าวหน้าละสวยชอละละสวยชอละสวยชอละเนาะไอ้ดอกอันนี้ส่งตรงนี้ยัดดอกโจซาชูเลยพับเชลล์เลยกดลุ้นทารากะตรงนี้ยัดละจะได้ลงนะที่ใส่ก็ตัวนี้จริงอายุเดนเนี่ยลุ้นเชนนั้นลุ้นทาราจะได้ลงเนาะจะได้ลงลุ้นจริงลุ้นทาราพี่เด็ดด้วยอะคุมาพันธ์ไทยนายดอกตรงนี้เลี้ยดูมาสิกาเลยยงยินสังกันไม่ยงนะยงมาละยงมาเด้อไอ้ดอกยงนะกูเฮงอ่ะมาลุ้นเลยไม่เอาสิเลยไม่ยิบงานเนี่ยที่อันนี้ดอกมาพิวเทเนอ่างารถเซมลูกดอกดอกวิโซยินนิบันโกย่ามาล่ะนิบันเนี่ยเวมาล่ะจู้ซาพี่တော့ชูอ่ะวะเนี่ยဒီအလုတ်တစ်ခုကိုလုတ်တော့မယ်လို့ဆုံးဖြတ်ပြီးရင်နောက်ဆုတ်ဖို့မလိုဘူးတဲ့เนาะနောက်ဆုတ်တဲ့အလေချင်းရှိတဲ့လူကဘယ်တော့မှလည်းရှေ့ကိုမရောက်เนาะဘယ်အလုတ်မဆိုเนาะတရားအလုတ်လည်းပါတယ်လောကအလုတ်လည်းပါတယ်တွေးတော်ဆန်းတယ်လို့လုတ်ကြည့်တယ်အဆင်မပြေနောက်ပြန်ဆုတ်တယ်တွေးတော်ဆန်းတယ်လို့လုတ်ကြည့်တယ်အဆင်မပြေနောက်ပြန်ဆုတ်တယ်ဆိုရှေ့ဘယ်တော့ရောက်မလဲဘယ်တော့မှမရောက်ဘူးเนาะဒါကြောင့်မလို့ဒါကိုဒီလိုလုတ်တော့မယ်ဆိုရင်မဖြစ်ဖြစ်အောင်ဘာလို့မလုတ်ပါเนาะစိတ်ကိုကမဖြစ်ဖြစ်အောင်လုတ်မယ်သူများတွေရငါဘာဖြစ်လို့မရမလဲအဲ့ဒီစိတ်မျိုးမွေးပြီးလုတ်ရင်မရဘူးလဲရတယ်ရပါဘူးခင်ဗျာအေး3ရက်4ရက်ဆိုလို့ရှိရင်စိတ်ကလည်းအာယုံနေစီ तू ကဆွဲထုတ်သွားတယ်နေ့စဉ်မြင်တွေ့နေကြအာယုံတွေကဒီစိတ်နဲ့ယဉ်နီးနေတော့ဆွဲထုတ်သွားစိတ်ကပန်းသွားကိုယ်ကပြိုးစားပြီးပြန်ရှုဆွဲထုတ်သွားစိတ်ကပါသွားကြိုးစားပြီးပြန်ရှုရှုလိုက်လွတ်သွားလိုက်ရှုလိုက်လွတ်သွားလိုက်ရှုလိုက်လွတ်သွားလိုက်တရက်ကုန်သွားအောင်နောက်တရက်ကြာသတိထားကြည့်အဲ့တော့မဆိုတော့ဘာဖြစ်လို့လဲကိုယ်ကဒီမှာကြာကြာထားလာတာဟုတ်ဒီမှာပဲထားထားပြီးရှုလာတော့ဒီနေရာနဲ့တုံနဲ့ဆိုင်နေဆိုပြီးတော့နောက်တရက်အဲ့တော့မဆိုဘူးအဲ့နောက်တရက်ကြိုးစားရှုကြိုးစားရှုတတိယရက်လောက်လည်းရောက်ရောတော်တော်လေးငြိမ်သွားပြီအဲ့ဒါကိုယ်ကစိတ်ကိုဘယ်မှာထိန်လို့ခန္ဓာမှာထိန်လို့ဘယ်မှာထိန်လို့ခန္ဓာမှာထိန်လို့เนาะဒါကြောင့်မလို့တရက်နှစ်ရက်စိတ်မငြိမ်သက်တာနဲ့မိမိကလည်းရှုနေမကြွန့်ကျင်သေးလို့ပင်ပန်းတာတွေတွေ့ရတာနဲ့လက်လျှော့ရမှာလားရအောင်ကိုစူးစမ်းရမလားကဲဆိုလိုက်အစင်ပြေလားအစင်ပြေလားရှိတိုင်းသာရှိတိုင်းသာညံမာသိလာမီညံမာသိလာမီအစင်ပြေလားအစင်ပြေလားရှိတိုင်းသာရှိတိုင်းသာညံမာသိလာမီแกชุโลอศีลเปลาบีสุโลชิยชื่อแต่อไดญญานก็บ่ลุลามะแลตีลามะเดอศีลบ่เปลเด้เนาะบ่ตีปูเนา
อายุนั้นใส่เนี่ยตัวสั่นลมยาเดบุชุลมาลุเซมบีบุใส่เดียเลยลุยบ้าลุเฟลุมาอายุตะคุกตีดินยังยังจัดท้าบิดอชุลมยาเดบุสมมีเดบุใส่ชะเนาะชุลมาลุเซมบีใส่อายุเนี่ยยังได้ลาบิสุรานเนี่ยเดบยายเนี่ยอาชีพใดมันมีอยู่นั่นมีละมีเนี่ยอ๋อพับยามยองเนี่ยเด็ดบ่อดีพับยามยองเนี่ยเด็ดบ่อดีพับยามยองเนี่ยเด็ดบ่อดีนี่สิได้ที่ทักกันทักกันชุดอ๋อตัวอื่นเดี๋ยวมาดีโกดงก็มันมีโนเบเน่พาร์เลยยองเนี่ยเด็ดบ่อดีมีนาเลยพาร์เด็ดบ่อดีมีละตัวโฮเซงาดอกกันมีลงเนี่ยโกดงก็จีเกิดอ๋อน้ออาคุอันยามมีลงเนี่ยพาร์เลยยกโกจีเกิดอ๋อสุดอ๋อยกโกเนี่ยจีบามีอยู่ที่จีเนี่ยจะยกอายุเนี่ยใส่อายุมาไปเปล่าเห็นแล้วจีไลดันเนี่ยโกลงมาเมียนเราบุยโยปูเรตบอลเลยเอเรตบอลเลยจะโชว์สวยงามเลยเนี่ยต้องยันเราจะรู้เช่นเช่นพี่ไอ้ที่พี่เราโกลงยิ่งเปลี่ยวตัวไปเลยปูนี่ดันลีเวตูเราเลยเอนี่ดันลีเวตูเราเลยนานี่ดันลีเวตูเราเลยเอร่าเนี่ยมาขันดาวมาพิจารณาสิ่งเหล่านี้เนี่ยเงี้ยนี่เราเลยเอเซเซชูนายตัวเลยไอ้ท็อปชาวจามีมาสุดเลยโกลงปูนี่ดันกูมาเมียนเราเป็นเนี่ยปูเรตบอลเอเรตบอลนาเรตบอลเอริตบอลเลยเมียนเลยสุดาปกติดัดตัวเมียนอะไรโยกเมียนอะไรอเมอเซมเบียเยชิเดไดมะเมียนุนะเมียนมาเมียนมาครับอเซมมะเบียเด้เนาะมะเมียนเด้อุเนาะอะรอยอกิโดกะอเซมเบียเอาโจซาบิบะลอมาชุบาเด้เนาะอเซมเบียเอาโจซาบิรอชุบามะเนาะครับตะเยมะแนเพียงตะเยชุจิดาเนอเซมมะเบียซวยช่อลอวะมาละอเซมเปียเด้ที่โจซามาอเซมเปียโจซาครับเอ้อโยกโกแลเมียนลายอโยกโกจียินเนบาโกต้วยเมียนนานโกบาต้วยเมียนลาตีปูดาเลโกไส้คลีอะลาตีดาโหเนาะปูดาเล่ก็ด้วยนี่แหละปูดาเล่ปูดาเล่ปูดาเล่ดาวยกยกเนี่ยชุน่ะไอ้ปูดาเล่ก็ไส้คลิ้งกันตะเฉ็บตะเฉ็บตะบูบี้ตะบูลันลาตีนี่တော့อ๋อดีมาปูดาโหไส้คลิ้งอ่ะลันลาตีนี่แหละปูดาตัดตะตีดาตัดตะยกน่ะนบต้วยนี่ล่ะกวยตัวล่ะกวยนี่ล่ะกวยตัวได้ဆိုရင်အဲ့ဒါပါလဲยกน่ะกวยတယ်လို့ခေါ်တယ်ဘာกวยတာလဲဘုန်းကြီးတို့ကဗဇတ်နဲ့ပြောလိုက်လို့กวยရမှာလားကိုညံမြင်ကกวยရမှာလားปูดาเล่ตะคู่ก็ตัดตัดมามาชูยินเนี่ยดีปูดาเล่ยုံยုံยုံเนี่ยชูยินเนี่ยไส้คลีเนี่ยตีใหญ่ลาได้เอจั้นลาได้เอเล่จี้နိုင်ลาได้คําไอ้ปูเนี่ยได้ตะบอเล่ก็ทีเนช้าๆเมียนลาတော့ယောက်จ้าไม่มาปกโกตัดตัวโกลงนี้เปี่ยวทัวပြီးတော့ปูดาตะบอตัดตะคลีญินနေတယ်ญင်းမြင်းเนี่ยไส้กันดิตัวตูตีတယ်ဖက်กันเนซို့ตีတယ်ไส้คลีโกลั่นမြင်းทัวล่ะอ๋อดีมาปูနေတာโหไส้คลีอ่ะลาลาตีနေတာปูดาก็ตัดตัดตีดาก็ตัดตัดตรุ่นนคู่อ่ะตะแท้ๆด้วยနေတာมาหมอดากวนနေบาล่ะลูกปูเรตဘောเนี่ยตีတယ်ตဘောนาเรตဘောเนี่ยตีတယ်ตဘောเอเรตဘောเนี่ยตีတယ်ตဘောไก่တယ်ตဘောเนี่ยตีတယ်ตဘောမกวยอูละกวยตัวละเออน่ะกูบากวยได้ขอดายุคนั้นกวยตัวได้ไอ้นี่ยุคนั้นกวยยินยอกีฮะตอตอตมาธิใหญ่มีเนาะทีโลตมาธิตอตอนี้ใหญ่ลาไปๆဆိုရင်อเชิงนี้မပြက်စေเนี่ยไอ้เฉยมาเตี่ยวเนี่ยเตี่ยวสกาပြောมั้ยเอ๊ะအချိန်အားသေးတယ် तू เนี่ยပြောလာအောင်မဲ့ပြက်ပြီးစိတ်ချเนาะဒီအချိန်နေရဖို့ဆိုတာလွယ်တာမဟုတ်ဘူးไอ้ไอ้เฉิงเนี่ยย่าลาไปဆိုရင်စကားပြောရမှာလား調査ရှုရမှာလား調査ရှုပါဗျာ調査ရှုနိုင်လို့ရှိရင်တဖြည်းဖြည်းနဲ့ဘာတွေ့လဲပူလာလေးကပူလာတယ်ပျောက်သွားတယ်ပူလာတယ်ပျောက်သွားတယ်ဖြည်းဖြည်းချင်းပူလာတာပြီးတော့ပြင်းလာတယ်ပြင်းလာပြီးတော့ဖြည်းဖြည်းချင်းယော့သွားတယ်ပြီးတော့လုံးလုံးမရှိတော့တစ်ခါဖြည်းဖြည်းချင်းပြန်ပူလာတယ်တော်တော်လေးပြင်းထန်လာတယ်တဖြည်းဖြည်းယော့သွားတယ်လုံးလုံးပျောက်သွားတယ်အဲ့လိုနဲ့ဖြစ်လာလိုက်ပြက်သွားလိုက်ဖြစ်လာလိုက်ပြက်သွားလိုက်ကိုနှေးနှေးချင်းနှေးနှေးချင်းတွေ့လာအဲ့ဒီချိန်မှာယောဂီကအရင်တော့တဆက်သေးမပြောင်းမချင်းဒီပူဓာကြီးကမပြောက်ဘူးအခုတော့ပူဓာဖြစ်လာလိုက်ယော့ပြီးတော့ပျောက်သွားလိုက်ပူဓာဖြစ်လာလိုက်ယော့ပြီးပျောက်သွားလိုက်အရင်လိုမဟုတ်တော့ဘူးဆိုတော့အာယုံကလည်းပဲဒီပေါ်မှာစူးဆိုင်မှုအာမကောင်းလားကောင်းလားကောင်းပါဗျာဒါကြည့်တဲ့ဆိုညင်းငွေ့တယ်နော်မြင်အမြင်လေးပြောင်းလိုက်တာနဲ့စိတ်ကလည်းလန်းဆန်းပြီးတော့တခါတည်းပိုးပြီးစူးဆိုင်ဖြစ်တယ်ပိုးစူးဆိုင်လို့ပိုးကြည့်ရင်လေပိုးပြီးတော့မြင်မြန်မြင်လာတာဖခနဲ့ပေါ်လိုက်ဖခနဲ့ပြောင်းလိုက်ဖခနဲ့ပေါ်လိုက်ဖခနဲ့ပြောင်းလိုက်ဟာစောစောကနေတဲ့အခုမြန်လာပြီမြန်လာတဲ့သူ့ပို့ပြီးတော့ရှုလို့ကောင်းတယ်ရှုလို့ကောင်းတယ်ပို့ပြီးအာယုံဆိုင်ကြည့်တယ်နောက်ကြတော့အခုဖြစ်အခုပြက်အခုဖြစ်အခုပြက်တနေရာကိုကြည့်နေရင်းနဲ့နောက်တနေရာကဖခနဲ့ပေါ်လာစိတ်ကရောက်သွားကြည့်လိုက်မရှိတော့တခါသူ့မရှိတော့ဘူးဆိုလို့နောက်တစ်ဖက်ကဖခနဲ့ပေါ်လာသွားကြည့်လိုက်မရှိတော့အကြည့်မခံနဲ့လောက်အောင်ဖြစ်တာပြက်တာတွေမြန်မြန်ကြီးမြင်လာတယ်တဲ့အဲ့ဒီလိုလဲမြင်လာရောนโกก็ပြောခဲ့တဲ့အတိုင်းဩယုတ်နဲ့နံပဲရှိတယ်ဒီယုတ်နဲ့နံဟာဖြစ်ပြီးတော့ပြက်သွားတယ်ဆိုတာတဲမှန်ပါလားလို့ညံမှာမမြင်ဘူးလားမြင်လားမြင်ပါဗျာအေးအဲ့တော့ရှိတိုင်းအရှိကိုအရှိတိုင်းမြင်အောင်ဘာလို့မှကြည့်ရမှာတဲ့အရှိဆိုတာယုတ်နဲ့နံနော်နောက်ဆုံးတော့ဗာလဲဖြစ်တာနဲ့ပြက်တာအဲ့ဒါကိုမသိရင်ဆိုလိုက်ရှိတိုင်းမသိကရှိတိုင်းမသိကလောဒေါသလ
โลดโลละโมหะกิเลสโตเลมีโมหะกิเลสโตเลมีชีไรมติกะชีไรมติกะโลดโลละโลดโลละโมหะกิเลสโตเลมีชีไรมติโลชิยินโลภะโทสะโมหะกิเลสเตียะดิมะโตบวาวละโตบวาละแกงาตาลีสรงาตาลีด้วยงาตมีลีสรงาตมีลีด้วยงาหยอกจาสรงาหยอกจาด้วยงาสนีสรงาสนีด้วยงามีบะสรงามีบะด้วยงาญีโกมนมะสรงาญีโกมนมะด้วยหยอกจาแม้มะปกโกตัตตวะตาเยตมีเยมีบะเยญีโกมนมะเยมีเยมีเยโซเดมะชีดาดิโกไล่ปิรอตี้ณีเดอชีหยอกนันดอมะตีบูมะชีดาดิไล่ปิรอตี้ณีเดโซยิงตู้อด้วยตู้อด้วยตู้อด้วยเนลောบะกิเลสตามะโตอูล่ะโตมาครับเอ้ลุ้นๆเส้นมะปิรอบาโตเดดอทะกิเลสตาโตเดเอราก็อำนาจไม่ติดหรอโมหะกิเลสตาโตเลยだจังชีไดไม่ติดเองกิเลสตาโตเลยเนาะแกสุไลชีไดติกะชีไดติกะโลโธตะโลโธตะโมหะกิเลสฉุบเลมีโมหะกิเลสฉุบเลมีชีไดติกะชีไดติกะโลโธตะโลโธตะโมหะกิเลสฉุบเลมีชีไรตีตั้วโลสิยินโลภะแลฉุบเดโธตะแลฉุบเดโมหะแลฉุบเดแม่นมาเดยกแน่นานเบ้สิเดตูอะแลผิดบีเป็ดตั้วเดสรโลจินเสียสิเดล่ะใช่ครับเป็ดตั้วบีเลสิมาไม่สิรอดโลจินโลแลไม่ย่าดอกอูเนาะเป็ดตั้วเดด้วยมะกางพูสรตีตั้วรอโลจินเดใส่มะปอรอกูมะปอยินบาฉุบเลโลภะฉุบเดเนาะแกแต่อย่าไรอ่ะมะเมยบูตูตะบาวะผิดเป็ดณีจะเดสรยินไอ้นี่บ่มาใส่ซိုးเดโธตะออผิดอูมล่ะအခုကမြဲနေတဲ့ခိုင်နေတဲ့ငါပြောတဲ့အတိုင်းမဖြစ်လို့ဒေါသဖြစ်တာနော်အရာတိုင်းဟာမမြဲဘူးဖြစ်ပြီးရင်ပြက်ကုန်ကြတယ်ဆိုတော့ဘယ်ပေါ်လိုက်ဒေါသထွက်လို့ရသေးလဲမရပါဘူးပြက်သွားတယ်ဒေါသထွက်လို့ရသေးလားမရတော့ तू ကပြက်သွားပြီးရှိမှမရှိတာကိုကဒေါသထွက်ကိုပဲအမှားနော်ဒါကြောင့်မလို့အရှိတိုင်းသာသိသွားရင်လောဘလည်းငြိမ့်တယ်ဒေါသလည်းငြိမ့်တယ်အဲ့ဒီသိနေတဲ့အတွက်မသိအောင်ဖုံးလွှမ်းတဲ့မောဟလည်းဘာဖြစ်သွားငြိမ့်သွားတယ်တဲ့ဒါကြောင့်အရှိတိုင်းမြင်အောင်မလုပ်ပါကြည့်ရမယ်မရှိတာကိုကြည့်ရမလားအရှိတိုင်းမြင်အောင်ကြည့်ရမလားအရှိတိုင်းမြင်အောင်ကြည့်ရမှာတဲ့เนาะကဲတကယ်လို့မကြည့်နိုင်လို့ကိလေသာတိုးခဲ့မယ်ဆိုရင်ဆိုလိုက်ကိလေတိုးကကိလေတိုးကရှားဖွေရရှားဖွေရကြောင်းကြမိုင်မဲ့ဆင်းရဲမီကြောင်းကြမိုင်မဲ့ဆင်းရဲမီကိလေတိုးကကိလေတိုးကရှားဖွေရเจ้าจ่าไม่แม้ซินเยมีเจ้าจ่าไม่แม้ซินเยมีแกกิเลสตาโตยิงงาตาสรอกตาบ่มาฉิดแต่โลภกิเลสตางาตมิสรอกตมิบ่มาฉิดแต่โลภกิเลสตางาสนีสรอกสนีบ่มาฉิดแต่โลภกิเลสตางาขินบ้องสรอกขินม้องบ่ฉิดแต่โลภกิเลสตาဆိုပြီးတော့ต้วยตาเสียดิอาลองอด้วยมะชายาอูละชาชาตาลีด้วยชาอุ้มแม่ตะคันนี่มีบาไดติบาได้คลีเตี่ยวหลุโลกได้ยောက်ล่ะซื้อยเอ้ดีคลีลิหลุผิดออมวยอุ้มแม่สิทธิ์แท้มันผิดล่ะผิดล่ะผิดป่ะครับบวยยะได้ดีโตตาวินရှိတယ်บวยยะပြီးတာတော့မအိမ်အောင်မပြုတ်ရင်မိဘတာဝင်ပဲเนาะအိမ်အောင်ရတာကြမတာသူ့အဲသူ့အိမ်နဲ့နေရင်သူ့တာဝင်တို့အဲ့တော့မှလက်လွတ်မှာအဲ့တော့ဒီတော့အတွင်းမှာတော့ဘွဲမရမချင်းတို့တာဝင်ရှိတယ်တို့လုတ်ပေးရမယ်ဆိုပြီးတော့ရှာရဖွေရတာမဖြစ်ဘူးလားဖြစ်လားရှာဖွေပြီးတော့ဒီကလေးတွေအတွက်ကြောင်းကြဆိုင်ရတာတွေမဖြစ်ဘူးလားဖြစ်ပါပါဘုရားအဲ့ဒါလိမ္မာလိုလားမိုက်လိုလားမိုက်လိုပါဘုရားမိုက်တော့ချမ်းသာတာလားဆင်းရဲတာလားဖြစ်ပါပါဘုရားကဲယောဂီတွေချမ်းသာခြင်းလားဆင်းရဲခြင်းလားဖြစ်ပါပါဘုရားဗဇက်ကတော့ချမ်းသာခြင်းနဲ့လုတ်တာပါလေဆင်းရဲဖို့ကြည့်တယ်ပဲနော်ချမ်းသာခြင်းတရားကြီးရှုနေဆိုတော့ရှုနိုင်လားရှုနိုင်ပါဘူးဗျာအိမ်ရောက်တော့ပါလားသားရဲ့သမီးရဲ့ဇနီးရဲ့ခင်မွန်းရဲ့မိဘရဲ့ညီကိုမောင်နှမရဲ့ဆွေရဲ့မျိုးရဲ့အကုန်လုံးမဆုံဘူးလားဆုံသွားလားဆုံသွားတော့အဲ့ဒီအတွေ့ရှားဖွေရကြောင်းကြဆိုက်ရတာနဲ့ဆင်းရဲဒုက္ခတွေမတွေ့ဘူးလားတွေ့လားတွေ့ပါဗျာအဲ့ဒါရှည်တိုင်းသိလို့လားမသိလို့လားမသိလို့တဲ့နော်ဒါကြောင့်ဆိုလိုက်ဆင်းရဲငြိမ်းရန်ဆင်းရဲငြိမ်းရန်ရှိအမှန်သိယံရှုပွားကြရမည်သိယံရှုပွားကြရမည်ဆင်းရဲငြိမ်းရန်ဆင်းရဲငြိမ်းရန်ရှေ့အမှန်ရှေ့အမှန်သိယံရှုပွားကြရမည်သိယံရှုပွားကြရမည်ကဲဆင်းရဲငြိမ်းဖို့ဆိုရင်ရှိနေတဲ့အမှန်တရားကိုအမှန်တိုင်းသိအောင်ဘာလို့မှာရှုပွားပါရှိတာကဘာနဲ့ပါယုံနဲ့နံအဲယုံနံကိုယုံနံတိုင်းမြင်အောင်ဖြစ်ပြနေတာကိုဖြစ်ပြတဲ့အတိုင်းမြင်အောင်ကြည့်
อะไรยงนั่นเนี่ยพี่เบี้ยกูมีเย่เจิงเดบ่าวมีเอเดมีเย่มันยงนั่นยังล่ะโอ้ยงนั่นเนี่ยเป็นสิบาทละพามาเนี่ยเป็นสิบาทละสุดทวดาเสียดีลาดีล่ะทวดาเสียไม่ใช่ยังจ้องจ้าเสียเลยไม่ใช่หรอกเอร่ากูก็เป็นมันบุตรเราไม่ยงนั่นยังล่ะพี่ลาบีเบี้ยกงจ้าเลยสุดทวดาเดียวไม่ยงนะยังเนี่ยมันได้ตีดอกมหามดีเลยยิ่งเนี่ยเด็กทำยังไงยังไม่บอกงดดูทายนี่มาละชูนี่มาละชูโรเล่บาโกชูเจ้าเนี่ยนางโกชูเนาะแต่เจ้าสิได้ด่าจีนีบาสระแต่แกสิได้เจ้านางโกตุพินนี่ได้ด่ามีเอาบาลูมาจีไรบาแต่มีแต่ผมเบี้ยวเลยจีมาละสิได้ได้จีมาละสิได้ได้จีมาแกถ้ากะแต่ยารบุญนี่เนี่ยลูกเบียดยาชูได้เอาเยอะนะเนาะอคุบีเองยกีพี่บีเนาะโยคีဖြစ်ပြီဆိုလို့ရှိရင်ကိုယ်နေရာကိုသွားမယ်ဘယ်လိုသွားမလဲရှုမှတ်မှုလေးနဲ့သွားမယ်เนาะမတ်တထခြင်းနဲ့နံလို့ရှုထားလိုက်တော့ယုတ်လို့ရှုသွားခြင်းနဲ့နံလို့ရှုလှမ်းတိုင်းလှမ်းတိုင်းယုတ်လို့ရှုเนาะကိုယ်နေရာကိုရောက်တော့ထိုင်ခြင်းနဲ့နံလို့ရှုထိုင်ချလိုက်တော့ဘုန်းကြီးကတော့တူအောင်ပြောပြတယ်သူတို့ကထိုင်ခြင်းမထိုင်အောင်မဟိုးရောက်ရင်လေชีดันนี่ชีนและชีนี่อุ้มันเนาะโหบักกะงัดตังเงินนี่อาศัยมาปีบามันละตัวจีจันนี่ใส่ดีมาบ่อุ้ยละบ่อละบ่อุ้มมาเว้ยเนาะตัวจีจันอาศัยปีละมาปีละสุดโอ้โกนี่อาเว้ยโกจีมาปีอุ้ยละปีละตูเล่ดีเท่ามันนี่ละโกเล่ดีเท่ามันนี่ละมาปีเสียบาชีเอ้ออะไรนี่โน่อาศัยปีละลงงานละจีด่าสุดโอ้อะไรชีอาชีพยังอยู่เนาะอะไรพูดยังชีตูดูเนี่ยโกนี่อาโกยาดอกภาษาอีบ่อทายเงินใส่บ่อนานลูชูทายช้าได้ดอกโยโลชูทันชาแล้วโยโลชูโกลงยิ่งชิวมาละถ้าไอ้โกเรามาพิจารณาตองเต็มพ่อเบียนเนี่ยตัวบริชิวมาแกทันบิโลชิเองตองลงเลจินเนี่ยนะตองลงเลไลดอกเออโยสุราเลโกลงยิ่งเลตัวดำโมบุโนไอ้ที่มาตองเต็มพ่อเบียนเนี่ยตัวบริชิวมาเนาะแกจำเย็นเนี่ยจำเนี่ยที่เรามาเรโยเนาะแกอะไรเลบีโอแกเตียชูยินเนี่ยไอ้เมย์สุดอ่ะมีเมสิเลโกเมย์นาดีว่ามาตรีกะถ้วยเลวินีโดราดิชุมันลุไม่เอาละถ้าเดี๋ยวมากาเดบุพอยนูเด็กอะไรก็มาดิขันอากูอาศัยบ้านดิจอบเย็นก้าวเต็มบ้าชิดาวพนาวเอราดิอาจำเย็นเนี่ยมาทิวละทีละไอ้ทีเดียนี่อะไรมาทีเดียตบอลิกุบาลเลยโยทีเดียตบอลสระมาราเลชินชิมะเบียวราเลชินชิมะเนาะไอ้ทีจาโรปูราเลชินชิมะเอราเลชินชิมะทีเดียสระเนี่ยมาลุตรงไหนจัดเกิดอมาราเบียวราปูราเอราดาทีดาเวเนาะไอ้มาเรပြောတယ်ပူတယ်အဲ့တဲ့သဘောလေးယုတ်ယုတ်နဲ့ရှင်နဲ့အိတ်သွားမရဘူးလားရပါဗျာရတယ်အခုဘုန်းကြီးကအဲ့လိုလုပ်ဖို့ပြောတယ်ဟိုရောက်ရင်ချီချီမာလာချီတိုမာလာချီတိုပါဗျာချီတိုမာအဲ့တိုင်းအိတ်ဘုန်းကြီးပြောတာကျွန်တော်ထောင်ဖို့ပါသေးလားပါပါဗျာမထောင်နဲ့နော်နော်နှမရင်ရှင်အောင်မှာသူကအဲ့တော့မရှင်နဲ့တော့နော်ငါဒီလိုရှုမှတ်ပွားများပြီးအိတ်မယ်ဆိုရင်တရားနဲ့အိတ်တာဘာနဲ့အိတ်တာတရားနဲ့ပါဗျာနိုးရင်လည်းတရားနဲ့နိုးရင်မလန်းဘူးလားလန်းလားလန်းပါတယ်တဲ့เนาะဒါကြောင့်မလို့ဘုန်းကြီးတို့တက္ကရာကမပေါင်းသူတော်ကောင်းတို့ဒီဒီနေ့ကစယောဂီတွေဖြစ်သွားကြတဲ့အတွက်တကယ်ရှိတဲ့ယုတ်နံနှစ်ပါးအပေါ်မှာယုတ်ပဲနံပဲလို့ခွဲခြားပြီးတော့ကြည်နေရှုနေတဲ့ဝိပဿနာဉာဏ်နဲ့အချိန်တိုင်းနေနိုင်ကြသဖြင့်အဲ့ဒီဝိပဿနာဉာဏ်ဒီအစင်းစင်သောအမြင်တွေကိုပြောင်းလဲပြောင်းလဲပြီးတော့မဲ့ဉာဏ်စီရောက်အောင်ပို့ကနိဗ္ဗာန်ကိုမြင်နိုင်ကြပါစေလို့ပထနာစုပြုတရားဤကုံချုပ်ကြရအောင်ဗောဓိယပစ္စယဟောတုဣဒံသောပုညမင်္ဂလံပုညဘာကံတုလဗံတုပမောဒံတုသဒေဝကာနောမြမြတ်တာကြီးပါရမီယဉ်ကျူးဇန္တိဒုသူတော်စင်ကုသိုလ်ရှင်ကျွန်ုပ်တို့ဤဣဒံပုညမင်္ဂလံဗုဒ္ဓဟောကြားတရားဒေသနာမြတ်ဩဝါကိုနာဂံမတ်သားပြန်ဟောကြား၏ပွားများခြင်းကြံပန်ပန်ချုပ်ကိုအာထဝတိဤကုသိုလ်ပုညမင်္ဂလာတိဘောရိယသစ္စာလေရင်ခိုင်တစဉ်ကိုပြန်ရှင်သုခတပုရင်တံဘောရိညာဤပေစယောဥပနိတယအမိယာ၍မုတ်ချာအကြောင်းကောင်းမြတ်သောထောက်ပံ့သည့်ဟောတုစင်စစ်မသွေဖြစ်ပါစေတည်းဤတံပုံညဘာကင်စဗုဒ္ဓဟောကြားတရားဒေသနာမြတ်ဩဝါကိုနာဂံမတ်သားပြန်ဟောကြား၍ပွားများခြင်းကြံပန်ပန်ကျုပ်ကိုအထဝတိဤကုသိုလ်ပုံညမင်္ဂလာဤအဖို့ဘာကကိုလီတဒေဝကကပမနိတမြဝိနည်းများစွာတတ္တဝအနန္တမန္တမြတို့သည်တုလဗန်တုရွှင်လန်းကြည်မြေဝါကွမ်းပုံစီတွေ့တဲ့ကဲ့သို့ပေတင်ငွေစိတ်မထုံတဲ့အိဋ္ဌာယုံတွေ့ထူးလို့မို့ကြည်နူးကိုပဲရယူနိုင်ကြပါစေကုန်တည်းတုလတာကိုစီကိုစီအလိုညီလဲကြည်သာရှင်ပြောအာလုံးမြတ်တို့ရယူကြကုန်ပြီလင်ပမောရန်တုကိုစိတ်နှပြလို့ဤစားဖြင့်ပြေကာကြွယ်မဝမ်းမြောက်နိုင်ကြပါစေကုန်တည်းဝါပမောရန်တု
ลูกีดามกันนับีบาสะดวยเลยท่านเนบยมาเชนลูมูพยาดัดเด้งกบาดองอาตาดาวเลียนเลียนมาบิเลียนวันมยาวันตาปัจจนาอาสุขากาบยุเลตาดูตาเอาเนมัยเพียงอาบัยได้ดอนไลน์จาบาสิกงตดีแกตะนิดาปุฎมะทานะทีละเวยวิสสะภาวนาก้าวหมู่ฤโกมิมิอะด้วยนิพพานสู่ปั้นซิ้นพี่รออนันตตัตตวะฤทัตตุทัมยะยะจะเสโลมิตรตาสัยทะอะญะตังเวจะเมอิฑันเมปุญญังนิพพานัตตะปิสยอโหตุปันติอะสิญญะพยาเมียนมากันพระตะบี้ดอโดอิอิฑันปุญญังตะนิยะคุหลุดันยะตอทานะคุโตสัตติยะตอทีละคุโตปุโลยะตอวิยาวิสสะคุโตนาจาความยายาตาภาวนากุตุอสุสุตินิพพานัตตะมิเสตตังเญญามันตานิพพานอิปิสโยยาจองหยอกจองกามยัตตาทาวปันติขอตุสิ้นสิ้นมะด้วยผิดบาสีตะดีอิมันปุญญะภากันอีกามุอโพภากะโกตัปปะตัตฐานัง31บงจินเลกุงโตลงสงยาสวาตัตวาโดอาภาสีมะอะมะอะมะอะมะเอวิงะภาโกอิเอวิงะภาโกอิติติตัตตาติติตัตตาลุงโสมะสวาลุงโสมะสวาโททัตตวาโรติปุญญาภากันปุญญาภากันกุโตกามุกุโตกามุอโพภากะโกอโพภากะโกอนุโมทันตุอนุโมทันตุวันยะนุโมวันยะนุโมตาทุขอไนจะบาสิกงตะทีตาทุขอไนจะบาสิกงตะทีอะมะอะมะอะมะยุรามุจาบากงลาตาดุตาดุตาดุเมียอเมียอเมียยุรามุจาบากงลาตาดุตาดุตาดุเมียอเมียอเมียยุรามุจาบากงลาตาดุตาดุตาดุอาลงโกสิกณพยาภิยังกวาล้วยก้าวจูฉันตาลุยาสันดะตะลงตวาติปิสงไหนจะบาสี